हायर पोटेंशियल मीन्स पॉजिटिव नीचे नेगेटिव को वस्ते इकड़ नेगेटिव इदे लॉजिक इकड़ कूडा अप्लाई चेस्तुन्नाम ऑल करंट्स एंटरिंग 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 अंटे एंदम्मा अंटे नेगेटिव पॉजिटिव नीचे नेगेटिव को वस्ते एंटरिंग कदा करंट एप्पुडु कूडा एला उंटुंदी हायर पोटेंशियल नीचे लोअर पोटेंशियल की वेल्तुंदी सो अंदुकने ऑल करंट्स एंटरिंग नोड यू हैव टू टेक इट एज़ नेगेटिव लिविंग अंटे करंट एक्कड़ नुंचि लीव अवुतुंदी हायर पोटेंशियल नुंचि लीव अवुतुंदी हायर पोटेंशियल नुंचि लीव अवुतुंदी अंटे मीनिंग एंटिदी ओके सो लिविंग लिविंग यू हैव टू टेक द पॉजिटिव अंटे दैट्स इट ఈ రెండు కొంచెం గుర్తు పెట్టుకుంటే మీకు అన్ని ప్రతిదానికి కూడా ఫర్ ఏ సర్క్యూట్ గానే యువర్ ఇన్ ఏ పొజిషన్ టు రైట్ ది కేవిఎల్ అండ్ కేసిఎల్ రైట్ విల్ టేక్ వన్ ఎగ్జాంపుల్ సో వాట్ మీ ది సర్క్యూట్ నో ఈ సర్క్యూట్ वोल्टेज मन की 5 वोल्ट्स रेसिस्टेंस दी कन्वेंशनल करंट अंटेनम्मा कन्वेंशनल करंट मीन्स दट इज द करंट डायरेक्शन वी आर टेकन करंट डायरेक्शन इन द एक्सटर्नल सर्क्यूट सर्क्यूट इफ यू सी हियर इफ यू कनेक्ट लाइक दिस जनरली होल्स इलेक्ट्रॉन्स विल मूव फ्रम इलेक्ट्रॉन्स अंटे इलेक्ट्रॉन्स एक्कड उंटाय नेगेटिव टर्मिनल दग्गर उंटाय electrons will move from negative to positive electrons ila move aitu untai so conventional current means the conventional current direction is it is opposite to that of the electron movement andukane ee direction lo untundi conventional current anedi so manam if you see a circuit lo teeskunna kuda we will take the conventional current direction ante simple ga ivo positive daggara leave ay negative lo enter avutundi sign ivo ikkada idendi positive ikkada undi kada ante ikkada nunchi leave ay negative lo enter avutundi This is called as the conventional current. ఎందుకు ఈ డైరెక్షన్ లో తీసుకున్నాం అంటే కన్వెన్షనల్ కరెంట్ ఎలక్ట్రాన్స్ ఎప్పుడు కూడా నిగో నెగటివ్ నుంచి అంటే నెగటివ్ అంటే సి జనరల్ గా అందరికి డౌట్ వస్తది ఇప్పుడు ఇలా ఉంటే ఎలక్ట్రాన్ ఇలా వెళ్తుంది అనుకుంటారు కానీ అలా వెళ్ళదు ఎలక్ట్రాన్ ఇప్పుడు నెగటివ్ దగ్గర ఉంటే ఎలక్ట్రాన్ ఎలా ఫ్లో అవుతుందమ్మా ఇగో దానికి ఒక క్లోజ్డ్ లూప్ కావాలి ఎలక్ట్రాన్ మూవ్ అవ్వాలంటే ఏంది దానికి క్లోజ్డ్ లూప్ కావాలి ఇక్కడ నుంచి మూవ్ అవుతుంది ఇలా ఈ డైరెక్షన్ లో మూవ్ అవుతుంది ఎలక్ట్రాన్ ఫ్రమ్ నెగటివ్ టెర్మినల్ టు పాజిటివ్ టెర్మినల్ అంటే ఎలక్ట్రాన్ మూమెంట్ ఈ డైరెక్షన్ లో ఉంటుంది ఇన్ దిస్ డైరెక్షన్ सो दी आजिट डैरे कन्वेंशनल करंट उ कन्वेंशनल करंट इला द नेक्स्ट कमिंग टू द स्टेटमेंट किर्चॉफ्स करंट ला सो व्हाट इट सेज़ किर्चॉफ्स करंट ला द अलजेब्रिक सम ऑफ ऑल द करंट्स एट ए नोड इज जीरो दैट इज सिग्मा आईके इज इक्वल टू जीरो ओके सो व्हाइल राइटिंग द केसीएल यू हैव टू फॉलो दिस साइन कन्वेंशंस ऑल द करंट्स एंटरिंग ए नोड नेगेटिव ऑल द करंट्स लीविंग ए नोड पॉजिटिव सो दी एग्जांपल सी हियर ఇదొక నోడ్ అనుకుంటే సో వాట్ డు మీ బై నోడ్ ఇట్ ఇస్ ద ఇంటర్సెక్షన్ ఆఫ్ 2 ఆర్ మోర్ బ్రాంచెస్ ఇంటర్ కనెక్షన్ ది 2 ఆర్ మోర్ నెట్వర్క్ ఎలిమెంట్స్ సో అజ్యూమ్ ఇగో ఇదొక నెట్వర్క్ ఎలిమెంట్ ఇదొక నెట్వర్క్ ఇది అన్ని బ్రాంచెస్ అనుకోండి సియర్ ఇప్పుడు కెన్ యు ఐడెంటిఫై హౌ మెనీ కరెంట్స్ ఆర్ ఎంటరింగ్ హియర్ 2 ఎన్ని ఎన్ని కరెంట్స్ ఎంటర్ అవుతున్నాయమ్మా yes 2 ఫస్ట్ 2 ఏమంటాయి సియర్ ఇగో i3 ఎంటర్ అవుతుంది And I4 is entering. I1 also, sir. Good entry. I1 is also entering. So, as per the sign convention, same one. For all the currents entering a node, you have to take the sign convention as negative. You understand? Minus I1. I2 is leave out. Leave out is plus 2. Plus sign. I2. I3 is enter out. Minus I3. I4 enter. Minus. I5 is leaving minus I5 is equal to 0 or ee statement manu inkok vidhanga kuda raayochu okay the algebraic sum of currents entering a node is equal to the algebraic sum of the currents leaving the node dinne reverse lo vasam ante ledhu dinni simplify chesthe ila vastundi ante ledhu sum of all the leaving currents is equal to the sum of all the entering currents ఇది ఈజీగా ఉంటుంది మనకి ఇదిగో ది ఆల్జీబ్రిక్ సమ్ ఆఫ్ ఆల్ ద కరెంట్స్ అట్ ఎ నోడ్ ఇస్ ఈక్వల్ టు 0 ఇస్ క్లియర్ స్టేట్మెంట్ క్లియర్ హలో yes sir క్లియర్ అమ్మ yes sir క్లియర్ క్లియర్ సర్ రైట్
ఈ సైన్స్ మళ్ళీ కన్ఫ్యూజ్ అవ్వరు కదా, ఇది నెగిటివ్ పాజిటివ్ మళ్ళీ కేసీఎల్ రాసేటప్పుడు అడుగుతాను. ఇది ఓకే సార్. అట్లనే ఈ కేవీఎల్ కూడా ఇవి చూసుకోండి. ఇది కేవీఎల్ కేవీఎల్ చెప్పాను పొటెన్షియల్ ఇంక్రిమెంట్, అసలు దీంట్లో డౌటే లేదు. పొటెన్షియల్ ఇంక్రిమెంట్ అంటే నెగిటివ్ నుంచి పాజిటివ్, అంటే ఇంక్రిమెంట్ ఇలా కరెంట్ ఇలా నెగిటివ్ నుంచి పాజిటివ్ డైరెక్షన్ ఉంది అంటే యూ హావ్ టు టేక్ ద పాజిటివ్. డిక్రిమెంట్ దీంతోనే కనిపిస్తుంది. డిక్రిమెంట్ అంటే మనకి పాజిటివ్ నుంచి నెగిటివ్ డిక్రిమెంట్ అవుతున్నట్టు. సో డిక్రిమెంట్ అంటే నెగిటివ్ అంతే. యా ఇదిగోండి చూడండి, ఇది సర్క్యూట్ ఇలా ఫైండ్ అయ్యే ఇది ఫైండ్ అవుట్ చేయమన్నాడు రైట్. ఫస్ట్ ఏంటి మన అబ్జర్వేషన్స్, వాట్ ఆర్ ది అబ్జర్వేషన్స్ ఈ గివెన్ సర్క్యూట్ లో. ఫస్ట్ యూ ఐడెంటిఫై హౌ మెనీ బ్రాంచెస్ ఆర్ దేర్ అన్న. బ్రాంచ్ అంటే ఏంది? ఎస్ ఎన్ని బ్రాంచెస్ ఉన్నాయమ్మా? ఇది ఒక బ్రాంచ్, దిస్ ఇస్ వన్ బ్రాంచ్, టూ త్రీ ఫోర్ ఫైవ్ సిక్స్, సిక్స్ బ్రాంచెస్. అండ్ హౌ మెనీ నోడ్స్ ఆర్ దేర్? ఇంటర్సెక్షన్ ఆఫ్ టూ ఆర్ మోర్ నెట్వర్క్ ఎలిమెంట్స్ ఈజ్ కాల్డ్ యాజ్ ఏ నోడ్ రైట్. ఇగో ఇక్కడ ఒక ఈ రెండు నోడ్స్, ఇక్కడ రెండు, ఈ రెండు ఎలిమెంట్స్ ఇక్కడ ఇంటరాక్ట్ అయినాయి. సో దిస్ ఈజ్ వన్ నోడ్, ఇక్కడ ఒక ఇంటర్సెక్షన్, దిస్ ఈజ్ ఎనదర్ నోడ్, దిస్ ఈజ్ ఎనదర్ నోడ్. సో దీనికి కూడా చూడండి, ఇది ఇక్కడ ఏమి కాంపోనెంట్ ఏం లేదు, అంటే ఇదే టెర్మినల్ ఇక్కడ కనెక్ట్ అయింది రైట్. ఇజ్ ఇట్ క్లియర్? ఓకేనమ్మా. సో ఇప్పుడు ఇక్కడ ఒక నోడ్, ఇక్కడ నోడ్ అవసరం లేదు కదా, సేమ్ ఇదే పాయింట్ ఇక్కడ కనెక్ట్ అయింది. సో ఎన్ వన్ ఎన్ టూ ఎన్ త్రీ అండ్ దిస్ ఈజ్ ఎన్ ఫోర్. ఇజ్ ఇట్ క్లియర్? డౌట్ రావచ్చు, ఇగో ఇక్కడ ఒకటి ఉంది కాబట్టి ఇది ఒక ఎన్ త్రీ అనుకుంటారు, ఇక్కడ ఒకటి ఉంది కాబట్టి అలా కాదు, ఇక్కడ ఈ ఇన్ బిట్వీన్ దీస్ టూ దెర్ ఇస్ నో ఎలిమెంట్, నెట్వర్క్ ఎలిమెంట్ ఉందా? ఇక్కడ ఎలిమెంట్ ఏం లేదు కదా, అంటే ఓన్లీ దిస్ ఇస్ జస్ట్ లైక్ ఏ వైర్ అంతే. సో ఇదే టెర్మినల్ ఇక్కడ కనెక్ట్ అయింది. సో దిస్ ఈజ్ వన్ నోడ్, సో ఎన్ వన్ ఎన్ టూ ఎన్ త్రీ అండ్ దిస్ ఇస్ ద డేటమ్ నోడ్. ఇప్పుడు చెప్పండి, దెన్ నెక్స్ట్ వాట్ ఈస్ నెక్స్ట్ అబ్జర్వేషన్? హౌ మెనీ లూప్స్ ఆర్ దేర్? హౌ మెనీ మెషెస్ ఆర్ దేర్? ఎన్ని లూప్లు ఉన్నాయి, క్లోజ్డ్ లూప్స్ ఎన్ని ఉన్నాయి? త్రీ, వన్ టూ త్రీ, వన్ టూ త్రీ లూప్స్ ఉన్నాయి రైట్. ఇప్పుడు ఏంటిది, నౌ బై అప్లైయింగ్ కేవీఎల్ అట్ లూప్ వన్. సో దీంట్లో కేవీఎల్ అప్లై చేశాను, ఇక్కడ మీకు ఇంకో డౌట్ రావచ్చు. ఇక్కడ ఇంకా డౌట్ రావచ్చు. ఇప్పుడు చూడండి అమ్మది, ఈ సర్క్యూట్ ఇలా ఇచ్చాడు కదా, దీంట్లో మీకు ఏమన్నా కరెంట్స్ ఇచ్చాడా? మెష్లో లూప్లో ఇచ్చిన కరెంట్స్ ఏమైనా మెన్షన్ చేశాడా? ఏం మెన్షన్ చేయలే దీంట్లో. ఫైన్ డైరెక్షన్ అన్నాడు. సో వీటిలో కరెంట్స్ ఏమి డైరెక్షన్ లేదు, ఇక్కడ ఒకటి మాత్రం ఇచ్చాడు. ఇది ఏంటిది, ఐఏ ఫైవ్ ఐఏ అంటే ఈ డైరెక్షన్లో తీసుకోమని, దీంట్లో ఇవ్వలేదు, దీంట్లో ఇవ్వలేదు రైట్. ఇప్పుడు ఏం చేస్తాం మనం, ఇవ్వ చూడండి. సో ఈ డైరెక్షన్ నేను తీసుకుంటున్నా కన్వెన్షనల్ కరెంట్ డైరెక్షన్ కదా, అంటే ఏంటి పాజిటివ్ నుంచి ఈ డైరెక్షన్లో తీసుకుంటున్నాను, ఆల్రెడీ ఈ డైరెక్షన్లో తీసుకోమని ఇచ్చాడు మనకి, ఇక్కడ మెన్షన్ చేశాడు. సో హియర్ ఈ డైరెక్షన్లో తీసుకున్నా కరెంట్, ఇది ఈ డైరెక్షన్లో తీసుకున్నా. ఈ లూప్లో బిఫోర్ రైటింగ్ దిస్ కరెంట్ డైరెక్షన్స్ విల్ సీ దట్ సైన్స్ ఆల్సో. ఇక్కడ చూడండి, ఈ ఫస్ట్ సర్క్యూట్కి సెకండ్ సర్క్యూట్కి ఈజ్ డిఫరెన్స్ ఈజ్ దేర్? మీకు ఇది ఒక్కటి క్లియర్గా అప్లై ఎక్స్ప్లెయిన్ చేస్తే చాలు ఎనఫ్. ఇక్కడ చూడండి, దీనికి సైన్స్ లేవు కదా, ఈ 8 ఓమ్స్కి ఏమైనా సైన్స్ ఉన్నాయా? నిన్న 69 మీరు అడిగింది ఇదే కదా, పొలారిటీస్ ఇక్కడ పొలారిటీస్ ఎలా పెట్టాలి అని. ఇదిగో 8 ఓమ్స్కి ఇక్కడ ప్లస్ మైనస్ లేదు, ఇక్కడ దీనికి లేదు, దీనికి లేదు, దీనికి ఇక్కడ ఇచ్చాడు ప్లస్ మైనస్ అని రైట్. ఈ సర్క్యూట్లో ఇచ్చాడు ప్లస్ మైనస్ అని. ఇప్పుడు ఏంటంటే ఈ ప్లస్ మైనస్ అని ఎలా పెట్టాలనేది కూడా నేను ఫర్ ఎవ్రీ సర్క్యూట్కి ఐ ఎక్స్ప్లెయిన్, బట్ వన్స్ అగైన్ ఐఎమ్ రిపీటింగ్ దట్ వన్. ఇక్కడ చూడమ్మా, మనం తీసుకునే కరెంట్ డైరెక్షన్ బట్టి, ఇఫ్ యు టేక్ ద కరెంట్ డైరెక్షన్ కన్వెన్షనల్ కరెంట్ డైరెక్షన్ హియర్ ఇన్ దిస్ డైరెక్షన్, ఈ డైరెక్షన్లో తీసుకుంటే కన్వెన్షనల్ కరెంట్ ఇదే డైరెక్షన్లో ఉంటుంది. సో ఈ డైరెక్షన్లో తీసుకుంటే ఈ ప్యాసివ్ కాంపోనెంట్కి కరెంట్ ఎక్కడైతే ఎంటర్ అవుతుందో, హియర్ ఇట్ ఈస్ ఎంటరింగ్, దిస్ యూ హావ్ టు మార్కెట్ యాజ్ పాజిటివ్, దిస్ యూ హావ్ టు మార్కెట్ యాజ్ నెగిటివ్. అయిపోయిందా దీనికి సైన్? నెక్స్ట్
69 is clear. 119. Yes, sir. Yes, sir. Yes, sir. Right. Then coming to this 10 ohms. 10 ohms K direction lo undam, E direction lo undi. So then ekkada enter ayindi, E terminal lagar enter ayindi. This you have to mark it as positive. This you have to mark it as negative. Is it clear? First. Right. అంటే ఈ లూప్ లో ఉన్న కాంపోనెంట్స్ అన్నిటికి మనకి సైన్స్ వచ్చేసాయి. ఇది మనకు ఆల్రెడీ సర్క్యూట్ లో చేశాడు ప్లస్ మైనస్ అని. ఇది మనం పెట్టాం. దిస్ హౌ యూ అసైన్ దిస్ సైన్ ప్లస్ మైనస్ బేస్డ్ ఆన్ ద కన్వెన్షనల్ కరెంట్ డైరెక్షన్. సో ఇది ప్లస్ ఇది మైనస్ ఇది ప్లస్ మైనస్ అని రాశాం. ద నెక్స్ట్ కమింగ్ టు సెకండ్ సెకండ్ లూప్ okay first we'll finish this we'll go for the right m1 make out chap kvl cheppanam 87 77 yes hello is it plus or minus 60 if you start from here kvl ekkada nunchi raastam ante plus 60 why it is plus 60 is it potential increment or decrement increment negative to positive increment anduke oka positive plus 60 then next e component daggara raastunna kvl raayalante ni product of it is a product of v equal to ir ohms law according to ohms law v equal to ir rendu manaki resistance telusu deentlo flow ay current telusu ఎంత ఫ్లో అవుతుందని చెప్తున్నారు ఇక్కడ 5 ఆంపియర్స్ ఇగో ఇది 5 ఆంపియర్స్ అని ఇచ్చాడు రైట్ వాట్ ఈస్ ద డ్రాప్ అక్రాస్ దిస్ రెసిస్టెన్స్ 8 × 5 40 వాట్ అబౌట్ సైన్ ఇస్ ఇట్ ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్ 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 అందుకే మైనస్ మైనస్ 40 దెన్ కమింగ్ టు హియర్ ఇక్కడ చెప్పండి ఇది ఈ బ్రాంచ్ లో మనకి కరెంట్ తెలియదు అందుకనే V1 ఇక్కడ V1 అనుకున్నాం ప్లస్ V1 అది ఇది ఇస్ ఇట్ ప్లస్ ఆర్ మైనస్ ఇది డిక్రిమెంటా ఇంక్రిమెంటా డిక్రిమెంట్ డిక్రిమెంట్ మైనస్ ఐ మైనస్ V1 ఈక్వల్ టు 0 దేర్ఫర్ V1 ఈక్వల్ టు 20 వచ్చేసింది రైట్ అంటే సో అక్రాస్ 10 ఓమ్స్ ద వోల్టేజ్ డ్రాప్ అక్రాస్ దిస్ 10 ఓమ్స్ ఇస్ 20 వోల్ట్స్ 20 వోల్ట్స్ వచ్చేసింది రైట్ నౌ సో మనకి ఈ రెసిస్టెన్స్ లో డ్రాప్ తెలుసు డ్రాప్ అక్రాస్ దిస్ రెసిస్టెన్స్ విను అండ్ దిస్ రెసిస్టెన్స్ వాల్యూ విను సో సింప్లీ వీ కెన్ ఫైండ్ అవుట్ ది కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ రెసిస్టెన్స్ దట్ ఈస్ ఐ ఎట్ 10 ఓమ్స్ ఈక్వల్ టు 20 డివైడెడ్ బై దిస్ వోల్టేజ్ డివైడెడ్ బై దిస్ రెసిస్టెన్స్ 20 డివైడెడ్ బై 10 ఈజ్ ఈక్వల్ టు 2 ఆంపియర్స్ అంటే ఏంటి హియర్ ఇన్ దిస్ బ్రాంచ్ అప్ టు హియర్ 5 ఆంపియర్స్ వచ్చింది ఆ 5 ఆంపియర్స్ లో 2 ఆంపియర్స్ ఇలా ఫ్లో అవుతుంది రిమైనింగ్ 3 ఇలా ఫ్లో అవుతుంది ఇస్ క్లియర్ అంటే ఈ నోడ్ దగ్గర దిస్ కరెంట్ ఇస్ డివైడెడ్ ఇస్ క్లియర్ అంటే 2 ఆంపియర్స్ కరెంట్ ఎలా ఫ్లో అవుతుంది 3 ఆంపియర్స్ కరెంట్ ఎలా ఫ్లో అవుతుంది రైట్ ఇప్పుడు చెప్పండి ఈ బ్రాంచ్ లో వోల్టేజ్ ఎంత అవుతుందమ్మా వి నో ద రెసిస్టెన్స్ అండ్ కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ బ్రాంచ్ ఇంత 3 ఆంపియర్స్ ఫ్లో అవుతుంది 3 × 4 12 అంటే ది డ్రాప్ అక్రాస్ దిస్ 4 ఓమ్స్ ఇస్ 12 వోల్ట్స్ ఇస్ క్లియర్ రైట్ Now we'll write the KVL at loop 2. Loop 2. చెప్పండి ఇప్పుడు చెప్పండి ఏ డైరెక్షన్ లో తీసుకుందాం డైరెక్షన్ ఇది ప్లస్ మైనస్ ఉంది కాబట్టి ఆల్రెడీ ఇక్కడ మనకి ఇలా వేసుకున్నాం సో వీ విల్ టేక్ ఇన్ దిస్ డైరెక్షన్ నేను ఈ డైరెక్షన్ లో తీసుకుంటున్నాను కరెంట్ డైరెక్షన్ సెకండ్ మనకి ఏమి వోల్టేజ్ సోర్సెస్ ఏం లేవు కాబట్టి ఈ డైరెక్షన్ లోనే అస్యూమ్ చేసుకున్నాం సో బేస్డ్ ఆన్ దిస్ డైరెక్షన్ యూ అసైన్ దిస్ ప్రయారిటీస్ దిస్ ఈస్ ప్లస్ ఎంటర్ అయింది దిస్ ఈస్ మైనస్ సిమిలర్లీ ఇది ఆల్రెడీ ప్లస్ మైనస్ ఇచ్చాడు దీన్ని మనం ఏం చేంజ్ చేయడానికి ఏం లేదు ఇది ఓకే క్లియర్ ఇజ్ క్లియర్ నానా సో అక్రాస్ 2 ఓమ్స్ మనకి ఇచ్చిన గివెన్ సర్క్యూట్లోనే ఇట్ ఈస్ గివెన్ లైక్ దిస్ ప్లస్ మైనస్ అని మెన్షన్ చేసి ఇచ్చాడు ఇది రైట్ సో ఇది ప్లస్ మైనస్ ఇలానే ఉంది రైట్ దెన్ కమింగ్ టు హియర్ ఇక్కడ ఏమవుతుందమ్మా దిస్ ఈస్ ప్లస్ దిస్ ఈస్ మైనస్ నౌ యు టెల్ మీ వాట్ ఈస్ ద ఈక్వేషన్ హియర్ కేవిఎల్
హలో బాబు చెప్పండి అన్న. ఎస్ సార్. 20 మైనస్ 12 మైనస్ Vx. ఎస్ 20 మైనస్ ఇది మైనస్ గా పొటెన్షియల్ ఇంక్రిమెంట్ డిక్రిమెంట్ మైనస్ 12 డిక్రిమెంట్ మైనస్ Vx ఈక్వల్ టు 0. సో దేర్ ఫర్ Vx ఈక్వల్ టు 8 వోల్ట్స్ వచ్చేసింది. సో అంటే అక్రాస్ దిస్ 2 ఓమ్స్ దగ్గర 8 వోల్ట్స్ వచ్చేసింది. అక్రాస్ 2 ఓమ్స్ దగ్గర మనకి 8 వోల్ట్స్ వచ్చేసింది. సో అగైన్ వీ నో దిస్ వోల్టేజ్ డ్రాప్ అక్రాస్ దిస్ రెసిస్టెన్స్ అండ్ దిస్ రెసిస్టెన్స్ వాల్యూ. సో సింప్లీ వీ కెన్ ఫైండ్ అవుట్ దిస్ కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ 2 ఓమ్స్ దట్ ఈస్ ఐ 2 ఓమ్ ఐ కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ 2 ఓమ్స్ ఈక్వల్ టు దిస్ వోల్టేజ్ బై దిస్ రెసిస్టెన్స్ 8 బై 2 దట్ ఈస్ 4 ఆంపియర్స్. నౌ దెన్ కమింగ్ టు ఇయర్ ఇక్కడికి 3 ఆంపియర్స్ వచ్చేసింది కరెంట్ అప్ టు దిస్ నోడ్. ఓకే సో ఈ దీంట్లో నుంచి ఈ బ్రాంచ్ లోకి ఇట్ ఈస్ ఫ్లోయింగ్ 4 ఆంపియర్స్. అంటే కెన్ యూ అజ్యూమ్ ఎక్స్పెక్ట్ హౌ మచ్ ఆఫ్ కరెంట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ సైడ్ ఫ్రమ్ దిస్ బ్రాంచ్? సింప్లీ యూ కెన్ ఈ ఫైండ్ అవుట్ చేయకుండానే 1 ఆంపియర్ సింపుల్ ఇట్ ఈస్ అంతే దట్స్ ఇట్. యా ఇప్పుడు అడగండి అమ్మా. ఎస్ ఎస్ నా చెప్పండి. ఎవరు అడిగింది ఇందుకలా డౌట్ సార్? లూప్ 2 లో మైనస్ లూప్ 2 లో 10 ఓమ్స్ ఉంది. 10 ఓమ్స్ లూప్ 2 లో 10 ఓమ్స్ ఉంది కదా సార్? లెఫ్ట్ అక్కడ పొటెన్షియల్ డిక్రిమెంట్ డిక్రిమెంట్ కదా సార్ అక్కడ? ఎస్ సి హియర్ యు డోంట్ కన్ఫ్యూజ్ నా. అయితే ఇక్కడ మైనస్ యా యా లేదు లేదు అది అది ఎక్స్ప్లెయిన్ చేస్తున్నా. కరెంట్ ఆపోజిట్ డైరెక్షన్ ఉంది సార్. రైట్ ఇక్కడ ఇదేంటంట అమ్మది ఇది మనకు ఆల్రెడీ ఇది ఎంత అని చెప్పాము. ఇది ఇక్కడ 2 ఆంపియర్స్ ఉంది కదా. 2 × 10 20 వోల్ట్స్ అని చెప్పాం కదా. ఇది 20 వోల్ట్స్ కదా రైట్. ఇది 60 వోల్ట్స్ 20 వోల్ట్స్. ఈ 20 వోల్ట్స్ అనేది ఎలా ఉంది? పాజిటివ్ నెగిటివ్గా ఉంది ఇది. ఎస్ క్లియర్? ఎవరమ్మది అడిగింది? క్లియర్ సార్. ఇందాక ఇక్కడ పాజిటివ్ అని పెట్టారు అందుకని డౌట్. పాజిటివ్ ఎలా? అదే చెప్తున్నాను పాజిటివ్ ఎలా రాశానంటే. సో ఇప్పుడు ఇది వాట్ ఈస్ ద డ్రాప్ అక్రాస్ దిస్ 10 ఓమ్స్ చెప్పండి. ఇది ఎంత అవుతుందమ్మా డ్రాప్? 20 వోల్ట్స్ అనేది పొలారిటీస్ ఎలా ఉన్నాయి? ఇగో ఈ డైరెక్షన్ ప్రకారం దీని డైరెక్షన్ ప్రకారం దీని పొలారిటీస్ ఎలా ఉన్నాయి? ఇది ప్లస్ మైనస్ కదా అంతేనమ్మా. ఇది ప్లస్ మైనస్ అంటే ఇక డైరెక్ట్ గా నేను ఇట్లా 20 వోల్ట్స్ అని రాస్తున్నా. సో ఇప్పుడు ఇది 20 వోల్ట్స్ ఇది ప్లస్ మైనస్ గా 20 వోల్ట్స్ ఉంది. ఇగో ఇది ఇది ప్లస్ మైనస్ 60 వోల్ట్స్ ఉంది అంతేనా? సో ఇప్పుడు ఈ ప్లస్ మైనస్ ఇగో ఈ కరెంట్ ఇలా ఉన్నప్పుడు దీనికి ఏం తీసుకున్న పొలారిటీ? ఇంక్రిమెంటే కదా ఇది, పొటెన్షియల్ ఇంక్రిమెంటే కదా ఇది, అందుకే ప్లస్ 60 రాస్తాయి కదా. సో ఇక్కడ 20 ఉన్నప్పుడు కరెంట్ ఈ డైరెక్షన్ లో తీసుకున్నాను నేను. అది ఇప్పుడు పొటెన్షియల్ ఇంక్రిమెంటా డిక్రిమెంటా? ఇంక్రిమెంట్ సార్. ఓకే ఇంక్రిమెంట్ అంటే ఏం రావాలి? ప్లస్ రావాలి కదా వచ్చింది. క్లియర్? క్లియర్. రైట్ కూర్చున్నాం. దెన్ కమింగ్ టు హియర్ ఇక్కడికి వచ్చిన తర్వాత ఇగో ఈ 5 ఆంపియర్స్ అనేది ఇక్కడ డివైడ్ అయింది. ఇది 3 ఇక్కడ వరకు వచ్చిన తర్వాత 5 ఉంది. ఇక్కడ 2 ఆంపియర్స్ ఇలా ఫ్లో అయింది, రిమైనింగ్ 3 ఇక్కడికి వచ్చేసింది. ఈ బ్రాంచ్ నుంచి ఇక్కడ వచ్చే వరకు ఇది 3నే ఉంది. ఈ బ్రాంచ్ లో కరెంట్ మనకు తెలుసు. ఈ బ్రాంచ్ లో ఎంత ఫ్లో అవుతుందని వచ్చింది మనకి? 4 ఆంపియర్స్ అని వచ్చేసింది. బట్ హౌ ఇట్ ఈస్ పాసిబుల్? అప్ టు ఈ బ్రాంచ్ వరకు మనకి 3 వస్తుంది. దీంట్లో 4 ఎలా ఫ్లో అవుతుంది అంటే ఈ బ్రాంచ్ నుంచి సమ్ కరెంట్ ఈస్ కమింగ్. హౌ మచ్ ఆఫ్ దట్ కరెంట్? దట్ ఈస్ నథింగ్ బట్ 1 ఆంపియర్. సో ఇక్కడ సింపుల్ గా ఫైండ్ అవుట్ చేయడానికి మనం ఏం చేసాం? ఇక్కడ కేసీఎల్ రాసాం ఎట్ నోడ్ 3 దగ్గర. నోడ్ 3 దగ్గర కరెంట్స్ మనకి ఏంటిదిగో ఇటు నుంచి ఎంత కరెంట్ వస్తుంది? 3 వస్తుంది. దట్ కరెంట్ ఈజ్ ఎంటరింగ్ ఆర్ లివింగ్? ఎంటరింగ్. ఎంటరింగ్ అంటే ఏంది? మైనస్. ఈ బ్రాంచ్ లో ఏమవుతుంది? కరెంట్ లివ్ అవుతుంది, ఎంటర్ అవుతుందా? లివ్ అవుతుంది. లివ్ అవుతే ఏంటి? ప్లస్ పాజిటివ్. ఈ కరెంట్ ఇదేంటిది? ది సైఎక్స్ ఈజ్ ఎంటరింగ్ ఆర్ లివింగ్? ఎంటరింగ్. ఎంటరింగ్ అంటే ఏందమ్మా? మైనస్. సో దీన్ని సింప్లిఫై చేస్తే యూ విల్ గెట్ ఐఎక్స్ ఈక్వల్ టు 1 ఆంపియర్. ఓకే ఇది ఒక మెథడ్. ఇది చేయకుండా కూడా సింపుల్ గా అనాలిసిస్ చేసి కూడా చెప్పొచ్చు. చెప్పాను కదా ఇక్కడికి 5 ఉంది, ఇక్కడికి వచ్చిన తర్వాత ఇటు 2 పోయింది, ఇక్కడ 3 వచ్చేసింది. అదే కరెంట్ ఇక్కడ వరకు వచ్చేసింది 3 వరకు. ఇక్కడికి వచ్చిన తర్వాత ఏంటి? ఈ బ్రాంచ్ లో కరెంట్ మనకు తెలిసిపోయింది ఇది 4 అని.
అంటే ఇక్కడ ఫ్లో ఫోర్ ఫ్లో అవ్వాలంటే ఏంది, ఇక్కడ నుంచి త్రీ వస్తుంది, ఇటు నుంచి ఎంత రావాలి, వన్ ఆంపియర్ రావాలి. అది మ్యాథమెటికల్ కూడా ప్రూవ్ చేసాం అంటే. ఇజ్ ఇట్ క్లియర్ సైన్స్? జస్ట్ మీరు కొంచెం అది పొటెన్షియల్ ఇంక్రిమెంట్ పొటెన్షియల్ డిక్రిమెంట్ సైన్స్ అండ్ అది ఎంటరింగ్ ఎంటరింగ్ నెగిటివ్ లివింగ్ కి పాజిటివ్ ఆ రెండు గుర్తు పెట్టుకుంటే చాలు. సార్ కెన్ యూ ఎక్స్ప్లెయిన్ వన్స్ మోర్ నోట్ త్రీ? నోట్ త్రీ రైట్. ఇప్పుడు నోట్ త్రీ ఎక్కడ ఉందమ్మ? ఇదే కదా, దిస్ ఈజ్ నోట్ త్రీ రైట్? హలో నోట్ త్రీ ఐఎక్స్ అని పెట్టు, తెలియదు అన్నోన్ వాల్యూ. మనం ఫైండ్అవుట్ చేయాల్సింది ఇదే ఈ సర్క్యూట్ లో. అంటే ఇప్పుడు ఇక్కడ కేసీఎల్ రాయాలి అంటే ఎన్ని నోడ్స్ కనెక్ట్ అయినాయి, అంటే ఎన్ని బ్రాంచెస్ కనెక్ట్ అయినాయి ఇక్కడ ఈ నోడ్ కి? ఇది ఒక బ్రాంచ్ కనెక్ట్ అయింది, ఇది ఒక బ్రాంచ్ కనెక్ట్ అయింది, ఇది ఒక బ్రాంచ్ కనెక్ట్ అయింది. అంటే మనకి ఈ బ్రాంచ్ లో కరెంట్ తీయాలి, ఈ బ్రాంచ్ లో కరెంట్ తీయాలి, ఈ బ్రాంచ్ లో కరెంట్ తీయాలి. సో నౌ కెన్ యూ టెల్ మీ వాట్ ఈస్ ద కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ బ్రాంచ్? ఈ బ్రాంచ్ లో ఎంత కరెంట్ ఫ్లో అవుతుందమ్మ? త్రీ. త్రీ అని ఎలా చెప్పావు? ఇగో మనకి ఈ బ్రాంచ్ లో ఫైవ్ వస్తుంది ఇక్కడ దాకా, ఇక్కడ దాకా ఫైవ్ వచ్చింది, ఇక్కడికి వచ్చిన తర్వాత ఇది టూ ఆంపియర్స్ ఫ్లో అవుతుంది. అది ఎలా? ఇగో మనకి ఈక్వేషన్ బట్టి వచ్చేసింది ఇది. అంటే ఈ ఫైవ్ లో నుంచి టూ పోతే రిమైనింగ్ త్రీ ఇక్కడ ఉంది, ఈ త్రీ ఆంపియర్స్ ఇక్కడికి వస్తుంది రైట్. ఓకే, మళ్ళీ మనం సెకండ్ లూప్ లో రాస్తే సెకండ్ లూప్ లో అంటే ఈ బ్రాంచ్ లో కరెంట్ కూడా మనకు తెలిసింది. హౌ మచ్ ఆఫ్ కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ బ్రాంచ్? ఫోర్ ఆంపియర్స్. ఇగో ఇది డైరెక్షన్ ఎలా ఉంది. ఓకేనా? ఇక్కడ ఏమైనా డౌట్ ఉందా? నో. సో ఇది ఈ త్రీ ఆంపియర్స్ ఈ నోడ్కి ఎంటర్ అవుతుంది, ఈ ఫోర్ ఆంపియర్స్ లివ్ అవుతుంది, ఈ ఐఎక్స్ అనేది ఎంటర్ అవుతుంది. అంటే సైన్స్ మనకి తెలిసిపోయినాయి. ఇగో ఈ త్రీ ఆంపియర్స్ అనేది ఎంటర్ అవుతుంది, ఎంటర్ అవుతే ఏంటిదమ్మా? నెగిటివ్. ఎంటరింగ్ కి నెగిటివ్, లివ్ కి పాజిటివ్, మైనస్ త్రీ రాశాను. ఇప్పుడు ఫోర్ అనేది ఏంటది, లివింగా ఎంటరింగా? లివింగ్. లివింగ్ అంటే ఏంటి? పాజిటివ్ ప్లస్ ఫోర్. ఇదేంటిది ఐఎక్స్ అనేది ఏంటిది? వాట్ ఇస్ దిస్ ఐఎక్స్? ఎంటరింగ్. ఎంటరింగ్ ఎంటరింగ్ అంటే సైన్ ఏముండాలి? మైనస్. మైనస్. సో మీరు ఒక సర్క్యూట్ ఇచ్చినప్పుడు దానిపైన రఫ్ లో ఇవి రాసేసుకోండి. కేసీఎల్ రాసేటప్పుడు ఎంటరింగ్ అయితే నెగిటివ్, లివ్ అయితే పాజిటివ్. ఓకే, అట్లనే ఒకరు కేవీఎల్ రాయాలి అనుకుంటే ఎగ్జామ్ పేపర్లో ఈజ్ ద బెస్ట్ ప్రాక్టీస్ ఇంక్రిమెంట్, పొటెన్షియల్ ఇంక్రిమెంట్ అంటే మైనస్ నుంచి ప్లస్కి వస్తే ఇంక్రిమెంట్ పాజిటివ్ వస్తుంది. ఓకే, డిక్రిమెంట్ పాజిటివ్ నుంచి నెగిటివ్ ఉంటే నెగిటివ్. ఇది ఇలా ఉంటే మీకు ఈజీగా రాయడానికి ఈజీగా ఉంటుంది. ఇది క్లియర్? నెక్స్ట్ యా నెక్స్ట్ సర్క్యూట్ అనేది పవర్ అబ్జార్బ్డ్ బై ఈచ్ ఎలిమెంట్. సర్క్యూట్ ఎలా ఇస్తాడు అన్నది మీకు. Yeah, please mute yourself, mama. Is that? Or not three? సీమా
Yeah, you please write neatly. Draw neatly circuit diagram. This is plus minus. ఇది సర్క్యూట్ లో ఇచ్చాడు అమ్మది. మైనస్ ఇది. దిస్ ఇస్ థర్టీ ఓమ్స్. దిస్ ఇస్ ఆల్సో గివెన్ ప్లస్ మైనస్ 120 వోల్ట్స్. యా సర్క్యూట్ ఇలా ఇచ్చాడమ్ రైట్. ఓకే నౌ ఏంటి క్వశ్చన్ ఏంటిది? ఫైండ్ ది పవర్ అబ్జార్బ్డ్, పవర్ అబ్జార్బ్డ్ బై ఈచ్ ఎలిమెంట్, పవర్ అబ్జార్బ్డ్ బై ఈచ్ ఎలిమెంట్. ఫస్ట్ స్టేట్మెంట్ power absorbed by, power absorbed by each element. ఇప్పుడు చెప్పండి డైరెక్షన్ ఏంటిది ఇది? ఇవ్వు ఇక్కడ పొటెన్షియల్ 120 ఉంది కదా, దీంట్లో కరెంట్ డైరెక్షన్ తీసుకోవాలి క్లాక్ వైజ్. అంటే ఏంది క్లాక్ వైజ్ అన్న? ఆర్ ఈ డైరెక్షన్ తీసుకుంటాం కదా, దీనికి ఏంటిది కన్వెన్షనల్ కరెంట్ డైరెక్షన్ ఈ డైరెక్షన్ లో తీసుకుంటాం అమ్మ యారు. ఇచ్చిన సర్క్యూట్ కి ఫస్ట్ డైరెక్షన్ తీసుకోవాలి కరెంట్ డైరెక్షన్. కరెంట్ డైరెక్షన్ రాత ఇక్కడ ఇది ఐఎన్ రాస్తున్నది రైట్. రైట్ నౌ బేస్డ్ ఆన్ దిస్ కన్వెన్షనల్ కరెంట్ డైరెక్షన్, సో వాట్ షుడ్ బి ద పొలారిటీస్ ఆఫ్ దీస్ టూ టెర్మినల్స్? 30 ఓమ్స్ ఈ టెర్మినల్ రైట్, ఇది ప్లస్ ఇది మైనస్ గుడ్. సో ఇప్పుడు చూడండి దీనికి ఇక్కడ 120 వోల్ట్స్ కి మైనస్ ప్లస్ ఆల్రెడీ సర్క్యూట్ లో ఇచ్చాడు, దీనికి ప్లస్ మైనస్ మనం వేసాం యాజ్ పర్ ద కన్వెన్షనల్ కరెంట్ డైరెక్షన్. ఇది సర్క్యూట్ లో ఇచ్చాడు ఇది ప్లస్ మైనస్ అని. ఓకే సో ఈ 15 ఓమ్స్ కూడా ప్లస్ మైనస్ అని మెన్షన్ చేశాడు. ఓకే అంటే అన్నిటికీ ఫస్ట్ ఏంటిది ఇన్సైడ్ యూ హ్యావ్ టు రైట్ ద కన్వెన్షనల్ కరెంట్ డైరెక్షన్, దెన్ ఆఫ్టర్ యూ అసైన్ ద వోల్టేజ్ పొలారిటీస్ అట్ ఈచ్ ఎలిమెంట్. ఏదైనా మిస్ అయితే దట్ యూ హ్యావ్ టు రైట్ ఇట్. దెన్ నెక్స్ట్ రైట్ ద కేవిఎల్, కేవిఎల్ రాయడం స్టార్ట్ చేయాలంతే. ఓకేనా? మీకు కన్ఫ్యూజ్ అవుతారని నేను మళ్ళీ అది సపరేట్గా ఈ స్లైడ్ లో రాశాను. సో ఫర్ టైమ్ సేవింగ్ ఐఎమ్ ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఇది రైటింగ్ ద కేవిఎల్ టు ఫైండ్ ఐ ఇన్ ఏ లూప్, ఎందుకంటే మనకి సో టు ఫైండ్ అవుట్ ద పవర్ అబ్జార్బ్డ్ ఇన్ ఈచ్ ఎలిమెంట్ మనకేం తెలియాలి అమ్మ? కరెంట్ తెలియాలి, ఎందుకంటే వి నో పి ఈక్వల్ టు వి ఇంటూ ఐ, అంటే మనకి కరెంట్ ఎంత ఫ్లో అవుతుంది, హౌ మచ్ ఆఫ్ కరెంట్ ఈజ్ ఫ్లోయింగ్ త్రూ ఈచ్ ఎలిమెంట్ మనకు అది తెలిస్తేనే వీ కెన్ ఈజీలీ ఫైండ్ అవుట్ ద పవర్ అబ్జార్బ్డ్ బై దట్ పర్టికులర్ ఎలిమెంట్. అంటే కరెంట్ తెలియాలంటే మనకి కేవిఎల్ రాయాలి. ఆ కేవిఎల్ ఏంటిది? కొంతమంది డౌట్ అడుగుతాడు ఉంటుందా వై యూ హ్యావ్ టు టేక్ ఇన్ దిస్ డైరెక్షన్, క్లాక్ వైజ్ ఎందుకు తీసుకోవాలి, యాంటీ క్లాక్ వైజ్ ఎందుకు తీసుకోవాలంటే అవి రెండు క్లారిఫై చేయడానికే ఇక్కడ రెండు అట్ ఏ టైం చేసాం. ఫస్ట్ ఇది క్లాక్ వైజ్ తీసుకున్నాం, దెన్ నెక్స్ట్ వన్ ఈజ్ యాంటీ క్లాక్ వైజ్. మళ్ళీ కన్ఫ్యూజ్ అవ్వకండి, ఒకటే ఫాలో అవ్వండి, క్లాక్ వైజ్ ఫాలో అవుదాం రైట్. సో ఈ క్లాక్ వైజ్ డైరెక్షన్ తీసుకున్నాం. ఫర్ దిస్ క్లాక్ వైజ్ డైరెక్షన్ ఇట్ ఈస్ ప్లస్ మైనస్ ప్లస్ మైనస్, ఇది ఆల్రెడీ ఇచ్చేసాడు సర్క్యూట్ లో. నౌ అకార్డింగ్ టు దిస్ క్లాక్ వైజ్ డైరెక్షన్ కెన్ ఎనీబడీ రీడ్ అవుట్ దిస్ కేస్ కేవిఎల్? ఫస్ట్ నన్ ఇక్కడ నుంచి స్టార్ట్ చేస్తున్నాను, లెఫ్ట్ సైడ్ ఫస్ట్ ఎలిమెంట్ దగ్గర స్టార్ట్ చేస్తున్నాను. ఇది ప్లస్ మైనస్? ప్లస్, ఎందుకంటే పొటెన్షియల్ ఇంక్రిమెంట్. ఇగో మీకు డౌట్ ఉంటే ఈ ఆరోని ఇలా కిందకి దింపండి, ఇలా ఇలా డ్రా చేస్తే అంటే ఇట్ ఈస్ ఇంక్రిమెంటింగ్, అంటే నెగిటివ్ నుంచి పాజిటివ్ ఫ్లో అవుతుంది, అంటే ఇంక్రిమెంట్ మైనస్ టు ప్లస్ ఇంక్రిమెంట్ పాజిటివ్ రైట్, అందుకే ప్లస్ వచ్చింది రైట్. నెక్స్ట్ ఇది నెక్స్ట్ ఇదమ్మా మైనస్ 30, మైనస్ 30, మైనస్ 30. మనం చూడండి కేవిఎల్ వచ్చేటప్పుడు వోల్టేజెస్ వస్తున్నాయి, V ఇంటూ I, V ఈక్వల్ టు I కదా, 30 ఇంటూ I. నెక్స్ట్ మైనస్ 30, మైనస్ 30, వెరీ గుడ్. నెక్స్ట్
59 is equal to 0. Minus 59 equal to 0, right? Okay, now we simplify it. How many I's are? Minus 30, minus 45. Right? So it's plus 120. I equal 90. To 2. I is equal 90. To 2, sir. Okay. I equal to? 2. 2. Enter the, what are the units? Volts ampere. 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 Right. Clear? Two equal to I equal to clockwise. Valakosam is secondary. Counter clockwise. In Allah this one, Ilah this one direction. E direction. You E direction of this one. According to that, you write the polarities. Minus I you could enter in the అంతే మైనస్ 2 అవుతుంది అంతే కరెంట్ అంటే మాగ్నిట్యూడ్ అమౌంట్ ఆఫ్ కరెంట్ అనేది ఏం చేంజ్ అవ్వదు 2 ఆంపియర్స్ వస్తుంది కాకపోతే ఆ సైన్ పొలారిటీ మారుతుంది అక్కడ ప్లస్ వచ్చింది ఇక్కడ మైనస్ వస్తుంది అంతే రైట్ ఓకేనమ్మా మీరు ఇది మళ్ళీ కన్ఫ్యూజ్ అవ్వకుండా ఒకటే ఫాలో అవ్వండి సింపుల్ గా ఫాలో అవ్వండి దీని ప్రకారం తీసుకున్నాను పవర్ అబ్జార్బ్డ్ పవర్ అబ్జార్బ్డ్ కూడా మీకు సైన్ కన్వెన్షన్స్ ఇచ్చాను ఓకే విల్ సీ దట్ వన్స్ అగైన్ దట్ Power absorbed. If I current entering the positive terminal, and current to positive terminal that enter, that element is absorbing the power. See here. Simple than but power absorbed. Power absorbed at 30 ohms. How will you find out power? P equal to V into I. V into I. Right. What is the 60. 60. 60, sir. 60. What is this 60? Plus or 60 watts. Negative to positive, sir. 60 watts. Right. Very good. Right. Ikkada manaki according to this given formula, but we don't know the voltage across this element, right? సో మనకేంటి దీంట్లో వి నో ద కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ ఎలిమెంట్ తెలుసు సో మనకి త్రీ ఫార్ములాస్ ఉన్నాయి పి ఈక్వల్ టు విఐ ఐ స్క్వేర్ ఆర్ యూజ్ చేయొచ్చు సార్ అదే నేను అదే చెప్తున్నా ఈ ఫార్ములా యూజ్ చేయొచ్చు అదర్వైజ్ మనకి వోల్టేజ్ తెలియదు అనుకుంటే యూ కెన్ యూజ్ దిస్ ఐ కరెంట్ తెలిస్తే యూ కెన్ యూజ్ దిస్ ఐ స్క్వేర్ ఆర్ ఒకవేళ వోల్టేజ్ తెలిస్తే యూ కెన్ యూజ్ వి స్క్వేర్ బై ఆర్ సో మనకి ఇక్కడ ఏది కన్వీనియంట్ అంటే ఐ స్క్వేర్ ఆర్ అంటే దీంట్లో ఫ్లో కరెంట్ తెలుసు మనకి సో హియర్ యూ కెన్ యూజ్ ఐ స్క్వేర్ ఆర్ ఐ స్క్వేర్ అంటే ఐ ఎంత మరి 2 ఆంపియర్స్ ఫ్లో అవుతుంది 2 స్క్వేర్ ఇంటూ 30 ఎంత అవుతుంది 4 into 30 చాలా ఫాస్ట్ ఉన్నట్టు 4 into 30 రైట్ 120 వాట్ నెక్స్ట్ ఈ ఎలిమెంట్ దగ్గర పవర్ అబ్జార్బ్డ్ అయిపోయింది ద నెక్స్ట్ కమింగ్ టు ద పవర్ అబ్జార్బ్డ్ అట్ 30 వోల్ట్స్ కరెంట్ మనకి ఇగో ఈ ఎలిమెంట్ దగ్గర వోల్టేజ్ తెలుసు మనకి ఎంత వోల్టేజ్ అది 30 ఓకే 30 ఇంటూ వాట్ ఈస్ ద కరెంట్ కరెంట్ ఫ్లోయింగ్ త్రూ దిస్ ఎలిమెంట్ 2 ఆంపియర్స్ దట్ ఈస్ 60 వాట్స్ నెక్స్ట్ పవర్ అబ్జార్బ్డ్ 15 ohms resistance. 15 the I square. That is again I square R. I square 15 15 into 2 square. And how much number? 60. Very good. The next element million. Power absorbed at 120 volts. Minus 240. Clarify this. ఇక్కడ వోల్టేజ్ ఎంత అమ్మా 120 వాట్ ఈస్ ద కరెంట్ 2 ఇక్కడ చూడండి అమ్మా ఇక్కడ ఇక్కడ ఒకటి మీరు క్లియర్ గా చూసుకోవాలి సో ఇప్పుడు ఈ డైరెక్షన్ లో చూస్తే పవర్ అబ్జార్బ్డ్ అంటే ఏంది సేమ్ ప్లస్ దగ్గర వస్తే యూ హావ్ టు టేక్ సేమ్ సైన్ 30 ఓమ్స్ దగ్గర సేమ్ సైన్ ఉంది ప్లస్ దగ్గర ఎంటర్ అయింది కాబట్టి ప్లస్ ఏ తీసుకున్నాం దీనికి ఇక్కడ ప్లస్ ఏ తీసుకున్నాం
దీనికి 30 వోల్ట్స్ దగ్గర ప్లస్ దగ్గర ఎంటర్ అయింది. సో హియర్ ఆల్సో యూ టేకెన్ ప్లస్ 2 ఓన్లీ. ఈ 15 ఓమ్స్ దగ్గర కూడా ప్లస్ దగ్గర ఎంటర్ అయింది కరెంట్, ఓకేనా? అందుకనే ప్లస్ తీసుకున్నాం దీనికి కూడా. బట్ వాట్ అబౌట్ దిస్ 120 వోల్ట్స్ వేర్ ఇట్ ఈస్ ఎంటరింగ్? మైనస్. నెగటివ్. నెగటివ్ రైట్. సో హియర్ యూ హావ్ టు టేక్ మైనస్ 2. ఎంత ఉంది ఇది? మైనస్ 240 వాట్స్. మైనస్ 240 వాట్స్. వాట్స్ రైట్. సో ది సమ్ ఆఫ్ పవర్ అబ్జార్బ్డ్ ఇన్ ఏ క్లోజ్డ్ సర్క్యూట్ ఈజ్ ఈక్వల్ టు 0. పవర్ అబ్జార్బ్ అంటే సింప్లీ ఆ కరెంట్ కి ప్లస్ తీసుకోవాలి. ఒకవేళ కరెంట్ నెగిటివ్ దగ్గర ఎంటర్ అయితే యూ హావ్ టు మార్క్ ఇట్ యాస్ నెగటివ్. అంటే మీనింగ్ ఏంటంటే మరి ఇవన్నీ ఎలిమెంట్స్, ఈ ఎలిమెంట్ అబ్జర్వ్ చేసుకుంటుంది, దిస్ ఎలిమెంట్ ఈస్ అబ్జర్వింగ్, దిస్ ఎలిమెంట్ ఈస్ అబ్జర్వింగ్, అబ్జర్వ్ అయ్యే పవర్ వేర్ ఇట్ ఈస్ జనరేటింగ్, దిస్ 120 వోల్ట్స్ ఈ జనరేటింగ్, 120 వోల్ట్స్ ఈ జనరేటింగ్, అండ్ దీస్ రిమైనింగ్ 3 ఎలిమెంట్స్ ఆర్ అబ్జర్వింగ్, రైట్? ఇస్ ఇట్ క్లియర్? సో దిస్ మైనస్ ఇండికేట్స్ దట్ దిస్ ఒరిజినల్లీ దిస్ 120 వోల్ట్స్ ఈస్ నాట్ ఇట్ ఈస్ అబ్జర్వింగ్, ఇట్ ఈస్ డెలివరింగ్, ఇట్ ఈస్ సప్లయింగ్. హలో, సార్ ప్లీజ్ వన్ ఆఫ్ ప్లీజ్ రెస్పాండ్ అన్న. 69119 నిన్ను అడిగిన వాళ్ళు 87 77 ఎవరు ఒకళ్ళు ఆన్సర్ ఇస్తే నేను వెళ్ళిపోతాను. ఓకే రైట్, ఓకే గుడ్. ఇప్పుడు అయిపోయింది కమ్మా, పవర్ అబ్జర్ప్షన్ అయిపోయింది, సైన్ కన్వెన్షన్స్ అయిపోయింది, కేవీఎల్ అయిపోయింది, కేసీఎల్ అయిపోయింది. ఇంకంతే అవే ఉన్నాయి, ఇంకేమన్నా సర్క్యూట్స్ దీనికి చూద్దాం. సో మీకు ఫర్ యువర్ కన్వీనియన్స్ రాది సర్క్యూట్ ఇచ్చిన సర్క్యూట్ డ్రా చేస్తాను, సో దట్ మీకు ఈజీగా ఉంటుంది. ఇది సార్ సోర్సెస్ ఇండిపెండెంట్ సోర్సెస్ ఉన్నాయా చెప్పాను సార్, అదొకటి చెప్పాలా? అందుకోసం ఈ ప్రాబ్లం తీసుకున్నాను, అదొకటి చెప్తాను. అది చెప్పాను, చెప్పేస్తే మీకు క్లియర్ అయిపోతుంది. రైట్ రైట్. ప్లస్ మైనస్ ఇది ప్లస్ మైనస్, దిస్ ఈస్ 12 వోల్ట్స్, ఇది 8 ఓమ్స్, దిస్ ఈస్ 7 ఓమ్స్. ఈ సర్క్యూట్లో వచ్చిందమ్మా, దిస్ ఈస్ ప్లస్ మైనస్, దిస్ ఈస్ 4 VX, ఓకే? అండ్ దిస్ ఇట్ ఈస్ గివెన్ ఎస్ ప్లస్ మైనస్, ఇట్ ప్లస్ మైనస్ VX, ది వాల్యూ ఆఫ్ దిస్ రెసిస్టెన్స్ ఈస్ 30 వోల్ట్స్, ఇలా ఇచ్చడం. అది ఇది మనకి ఇచ్చిన సర్క్యూట్. సో దీనికి మనం కరెంట్ డైరెక్షన్ ఎలా తీసుకుంటే దానికి తగ్గట్టుగా ఇది రాసాము పొలారిటీస్. ఓకే, ఇఫ్ యు సీ దిస్ సర్క్యూట్, ఇందాక ఎర్లియర్ సర్క్యూట్లో మనకి ఆల్ ఇండిపెండెంట్ సోర్సెస్ ఉన్నాయి నన్ను, బట్ హియర్ ఇఫ్ యు సీ హియర్ ఇన్ దిస్ సర్క్యూట్ దెర్ ఈజ్ ఏ డిపెండెంట్ సోర్స్. మీకు ఎక్స్ప్లెయిన్ చేశాను నేను, ఇది ఎనర్జీ సోర్సెస్లో 2 టైప్స్ ఉంటాయని. ఒకటి ఇండిపెండెంట్ ఎనర్జీ సోర్సెస్. సో మళ్ళీ దాంట్లో ఇండిపెండెంట్ వోల్టేజ్ సోర్స్ ఉంటుంది, ఇండిపెండెంట్ కరెంట్ సోర్స్ ఉంటుంది. అట్లనే డిపెండెంట్ ఎనర్జీ సోర్సెస్, డిపెండెంట్ వోల్టేజ్ సోర్స్, డిపెండెంట్ కరెంట్ సోర్స్. ఓకే, సో ఈ రెండింటిని ఎలా ఐడెంటిఫై చేస్తామంటే, ఇండిపెండెంట్ అంటే సర్కిల్లో ఉంటాయి ఇలా ఎనర్జీ సోర్సెస్, ఇలా సర్కిల్లో ఉండి ఇన్సైడ్ ప్లస్ మైనస్గా ఉంటే అది ఇండిపెండెంట్ వోల్టేజ్ సోర్స్. ఇలా సర్కిల్లో ఉండి ఇలా యారో ఉంటే ఇండిపెండెంట్ కరెంట్ సోర్స్ అది. ఓకే, క్లియర్? ఇది క్లియర్ నా? నెక్స్ట్, ఒకవేళ అలా కాకుండా ఇది క్లియర్ కదమ్మది,
ఇండిపెండెంట్ క్లియరా? ఇండిపెండెంట్ సోర్సెస్ అంటే ఇలా అయినా ఉండొచ్చు. సర్కిల్లో ఉండి ప్లస్ మైనస్గా ఉంటే అది ఇండిపెండెంట్ వోల్టేజ్ సోర్స్. సర్కిల్లో ఉండి యారో ఉంది అంటే ఇండిపెండెంట్ కరెంట్ సోర్స్ అని. వీటినే ఇంకొక మెథడ్ ఇలా కూడా ఉండొచ్చు, ఇవి బ్యాటరీ సింబల్, వీటిని కూడా ఇండిపెండెంట్ ఎనర్జీ సోర్సెస్ అంటుంది. ఇండిపెండెంట్ వోల్టేజ్ సోర్స్ ఇది, రైట్? కమింగ్ టు డిపెండెంట్, ఫర్ బోత్ ఈ రెండు డిపెండెంట్ సోర్సెస్కి సింబాలిక్ రిప్రజెంటేషన్ డైమండ్లో ఉంటుంది. ఇలా లో ఇట్లా సింబల్ డైమండ్ కంటైనింగ్ దట్ ఈజ్ ఏ, అది మరి కరెంట్ సోర్స్ వోల్టేజ్ సోర్స్ తెలుస్తుందంటే అగైన్ యూ హావ్ టు సీ వన్ మోర్ అబ్జర్వేషన్, దట్ ఈస్ ఏదర్ ఇన్సైడ్ ఇట్ ఈస్ ఆర్ ఆర్ ప్లస్ ఆర్ మైనస్, ప్లస్ మైనస్ లో ఉందంటే దట్ ఈజ్ ఏ డిపెండెంట్ వోల్టేజ్ సోర్స్. ఓకే, ఇక్కడ చూడండి, ఇన్సైడ్ మనకి ప్లస్ మైనస్ గా ఉందంటే అది డిపెండెంట్ వోల్టేజ్ సోర్స్ అని మీనింగ్. మరి దేని మీద డిపెండ్ అయింది? డిపెండెంట్ వోల్టేజ్ సోర్స్ అని చెప్తున్నాం, అది ఆన్ విచ్ పారామీటర్ ఇట్ ఈస్ డిపెండెంట్? ఆన్ విచ్ పారామీటర్ ఇస్ డిపెండెంట్? ఇమీడియట్లీ ఫిస్ అవుట్ సైడ్ ఆఫ్ దిస్ డైమండ్ సింబల్ యూ విల్ ఫైండ్ ఇఫ్ ఇట్ ఈస్ రిటర్న్ లైక్ దిస్. ఇక్కడ ఏం రాసిందమ్మా? విఎక్స్ అంటే ఇట్ ఈస్ ఏ డిపెండెంట్ వోల్టేజ్ సోర్స్, వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్ అంటే ఈ వోల్టేజ్ సోర్స్ డిపెండెంట్, ఇది వోల్టేజ్ మీద డిపెండ్ అయిందని మీనింగ్. అర్థమవుతుందమ్మా? సింబల్ ఉందంటే, డైమండ్ సింబల్ ఉందంటే దట్ ఈస్ ఏ డిపెండెంట్ సోర్స్. సో ఇన్ సైడ్ ఇఫ్ ఇట్ ఈస్ ఏ ప్లస్ అండ్ మైనస్ ఇట్ ఈస్ ఏ వోల్టేజ్ సోర్స్, వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్. అండ్ ఆన్ విచ్ పారామీటర్ ఇస్ ఇట్ ఈస్ డిపెండెంట్? యూ హ్యావ్ టు చెక్ అవుట్ సైడ్ ఆఫ్ దట్ సింబల్ వాట్ ఈస్ ఇట్ రిటర్న్ దేర్. ఇఫ్ ఇట్ ఈస్ ఏ వి ఇట్ ఈస్ ఏ వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్, ఇఫ్ ఇట్ ఈస్ ఐ ఇట్ ఈస్ ఏ కరెంట్ డిపెండెంట్ వోల్టేజ్ సోర్స్. ఈజ్ ఇట్ క్లియర్ డిఫరెన్స్? హలో. ఎస్ సార్. ఎస్ సార్. రైట్, ఇక్కడ చూడండి, మరి ఇప్పుడు ఇక్కడ ఈ సర్క్యూట్లో 4 VX అని రాశాడు. కెన్ యూ టెల్ మీ వాట్ కైండ్ ఆఫ్ వోల్టేజ్ సోర్స్ ఇస్ దిస్? వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ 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 డిపెండెంట్ వోల్టేజ్ సోర్స్. అంటే ఏంది, ఫస్ట్ గో ఈ బయట రాసిన వాల్యూ చదవాలి, వోల్టేజ్ మీద డిపెండ్ అయ్యింది, వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్, గుడ్, రైట్. ఇప్పుడు ఏంటి, సో నౌ ఇన్ ద గివెన్ సర్క్యూట్ 1 ఇండిపెండెంట్ సోర్స్ ఇస్ దేర్, ఒక 12 వోల్ట్స్ ఇండిపెండెంట్ సోర్స్ ఉంది, ఇంకొకటి డిపెండెంట్ సోర్స్ ఉంది, వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్, వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్ ఉంది. సో ఇట్లాంటివి కనుక ఇస్తే ఇమీడియట్గా యూ హెవ్ టు రైట్ ది సప్లిమెంటరీ ఈక్వేషన్, అంటే ఈ విఎక్స్ వాల్యూ అనేది వేర్ ఇట్ ఈస్ రిఫ్లెక్టెడ్ ఇన్ ద గివెన్ సర్క్యూట్. ఈ సర్క్యూట్లో ఎక్కడ ఉంది విఎక్స్? వేర్ ఇట్ ఈస్ రిఫ్లెక్టెడ్ ఆన్ అక్రాస్ విచ్ ఎలిమెంట్ ఇట్ ఈస్ రిఫ్లెక్టెడ్ యూ హెవ్ టు చెక్ ఇట్ ఫస్ట్. ఎక్కడ రిఫ్లెక్ట్ అయిందమ్మ ఇది? నువ్వు ఇక్కడ రిఫ్లెక్ట్ అయింది, విఎక్స్ అని ఇక్కడ రాసింది. సో ఇమీడియట్లీ యూ హెవ్ టు రైట్ ద సప్లిమెంటరీ ఈక్వేషన్, విఎక్స్ ఈక్వల్ టు ఈ ఈక్వేషన్ రాయాలి అంటే ఫస్ట్ యూ హెవ్ టు అస్యూమ్ ద కరెంట్ డైరెక్షన్. అంటే ఈ ఈక్వేషన్ రాయాలంటే ఫస్ట్ మీకు ఇక్కడ దీని లోపల కరెంట్ అస్యూమ్ చేసుకోవాలి. ఏ డైరెక్షన్లో తీసుకుందాం కరెంట్ చెప్పండి? ఇది మన జనరల్ క్లాక్ వైజ్ వెళ్తున్నాం కాబట్టి ఇక్కడ ప్లస్ ఉంది కదా. క్లాక్ వైజ్ లో వెళ్తున్నాం కాబట్టి ఇగో ఈ డైరెక్షన్ లో తీసుకుంటున్నా కరెంట్, ఇది ఈ డైరెక్షన్ లో తీసుకుంటాను. క్లియర్? ఇప్పుడు చూడండి, ఇక్కడ ప్లస్ మైనస్ గా ఉంది అంటే విఎక్స్ ఎంత అవుతుందమ్మ? అది వాట్ ఈస్ ద డ్రాప్ అక్రాస్ దిస్ 30 ఓమ్స్? దట్ ఈస్ డినోటెడ్ బై విఎక్స్. విఎక్స్ ఈక్వల్ టు 30 ఇంటూ వాట్ ఇస్ దిస్ కరెంట్? ఇది ప్లస్ ఆర్ మైనస్? మైనస్. ప్లస్ సార్. ప్లస్. వేర్ సార్? మైనస్. మైనస్ సార్. మైనస్. రైట్, వెరీ గుడ్. ఎందుకంటే సీమ కరెంట్ ఎక్కడ ఎంటర్ అవుతుంది? ఇది మైనస్ దగ్గర ఎంటర్ అవుతుంది. సో మైనస్ ఐ 30 I. ఇది క్లియర్? ఇక్కడ ఏమైనా డౌట్ ఉంటే క్లారిఫై చేసుకోండి. మళ్ళీ రైట్, గుడ్ క్వశ్చన్. ఇక్కడ చూడండి, ఇది ఇప్పుడు నేను కరెంట్ డైరెక్షన్ ఇలా తీసుకున్నాను, ఇది ఈ డైరెక్షన్ లో తీసుకున్నాను, రైట్? ఓకే,
సో ఇప్పుడు యాజ్ పర్ దిస్ డైరెక్షన్ వాట్ ఈస్ ద పొలారిటీ హియర్ ఇప్పుడు అడిగింది ఎవరమ్మ ప్లీజ్ ఆన్సర్ ఇట్ ఫస్ట్ ఇది పాజిటివ్ నెగిటివ్ వాట్ అబౌట్ అక్రాస్ 7 ఓమ్స్ రైట్ ఇక్కడ మనం ఏం చేయాల్సిన అవసరం లేదు ఇక్కడ ఆల్రెడీ ఇచ్చాడు ఇది ప్లస్ మైనస్ అని అంతేనా రైట్ ఇక్కడ కూడా చూడండి ఇది ఇక్కడ చూడండి ఇది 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 ఎవరిచ్చో ఇది ఆల్రెడీ సర్క్యూట్ లో ఉన్న వాల్యూస్ ఇవి నీకు చెప్పాను కదా ఇందాకలా నేను ఈ కరెంట్ డ్రా చేసిన తర్వాత నేను రాయలేదు ఇవి అవునా ఎస్ ఇస్ ఇట్ క్లియర్ హలో సార్ సార్ క్లియర్ సార్ అంటే ఆ పాజిటివ్ నెగిటివ్ సైన్స్ క్వశ్చన్ లో వచ్చాడు సార్ ఎస్ క్వశ్చన్ లో ఇచ్చినాయి రైట్ సో ఇప్పుడు నేను ఈ కరెంట్ డ్రా చేసిన తర్వాత ఇన్ సైడ్ ఆఫ్ దిస్ లూప్ ఆఫ్ డ్రాయింగ్ దిస్ కరెంట్ సో అకార్డింగ్ టు దిస్ కరెంట్ వాట్ ఈస్ ద సైన్ హియర్ వాట్ షుడ్ బి ద సైన్ హియర్ ఈ కరెంట్ డైరెక్షన్ కి ఈ ఈ ఈ ఎలిమెంట్ దగ్గర వాట్ ఈస్ ద పొలారిటీస్ ఈ టెర్మినల్ కి ఈ టెర్మినల్ పొలారిటీస్ ఏంటమ్మా అడిగిన వాళ్ళు ఆన్సర్ చెప్తే ఫాస్ట్ గా అయిపోతుంది మళ్ళీ మైనస్ టూ ప్లస్ అంటో దీనికోసమే నేను మళ్ళీ అగైన్ రీడ్రా చేస్తున్నాను మామూలుగా అయితే ప్లస్ టూ మైనస్ సార్ ఈ కరెంట్ ఎంటర్ అయింది కదా ఇక్కడ ఎంటర్ అయింది కూడా ఇది ప్లస్ ఇది మైనస్ అంతేనా అంతే సార్ రైట్ ఇప్పుడు ఇది ప్లస్ మైనస్ అన్నప్పుడు ఇది ఏమవుతుంది మైనసే కదా డిక్రిమినెంట్ మైనస్ 30 కదా క్లియర్ క్లియర్ సో దానికోసమనే ఇక్కడ మీరు కన్ఫ్యూజ్ అవుతుంది మళ్ళీ అగైన్ ఐ రీడ్రా దిస్ సర్క్యూట్ ఇక్కడ రిమైనింగ్ ప్రొసీజర్ అంతా సేమ్ ఇదిగో రైటింగ్ కేవిఎల్ కేవిఎల్ ఎక్కడ నుంచి స్టార్ట్ చేద్దాం ఇక్కడ నుంచి స్టార్ట్ చేద్దాం లేకపోతే ఇక్కడ నుంచి స్టార్ట్ చేద్దాం ఈ ఎలిమెంట్ దగ్గర నుంచి స్టార్ట్ చేద్దాం ఎంత అవుతుంది ఇది వాట్ ఈస్ ఇట్ ఇజ్ ఇట్ ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్ 12 వోల్ట్స్ ఇగో మీకు డౌట్ ఉంటే ఇగో ఇలా ఉంది కదా దీన్ని ఇలా అనుకోండి ఇది అంటే ప్లస్ నుంచి మైనస్కి వచ్చింది ఇంక్రిమెంటా డిక్రిమెంటా హలో ఫాస్ట్ ఎస్ 87 119 చంద్ర ఆర్ యు దేర్ ఇంక్రిమెంట్ ఎస్ సార్ ఇస్ దేర్ సార్ రైట్ ఇంక్రిమెంట్ దానికి ఏం రావాలి పొలారిటీ సైన్ ఏం రావాలి ప్లస్ 12 వెరీ గుడ్ నెక్స్ట్ ఇక్కడికి వచ్చి ఈ ఎలిమెంట్ దగ్గరకు వచ్చాను ఏంటి ఇంక్రిమెంట్ డిక్రిమెంట్ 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 మైనస్ ప్లస్ టూ మైనస్ డిక్రిమెంట్ మైనస్ ఫోర్ విఎక్స్ లాస్ట్ కి ఇక్కడికి వచ్చాను అండ్ ఇక్కడ రాసింది ఇక్కడ నుంచి స్టార్ట్ చేశారులే కానీ ఇగో ఇక్కడికి వచ్చేసాను ఇక్కడికి వస్తే ఏంటదమ్మా రాశాను కదా ప్లస్ మైనస్ ఇంక్రిమెంటా డిక్రిమెంటా ఈ రెండు సైన్స్ కి కన్ఫ్యూజ్ అవ్వద్దు ఇది ఆల్రెడీ సర్క్యూట్ లో ఇచ్చిన వాల్యూస్ ఇవి రైట్ ఇవి మనం రాసినవి అకార్డింగ్ టు అవర్ సైన్ కన్వెన్షన్ సో ఇదేంటిది ప్లస్ మైనసే కదా ప్లస్ మైనస్ అంటే ఏమవుతుంది మైనస్ 30 ఇంటూ i ఇగో ప్లస్ మైనస్ 30 ఇంటూ i 30 i సింప్లిఫై చేస్తే యూ విల్ గెట్ i ఈక్వల్ టు మైనస్ 0.16 వచ్చేసింది క్లియర్ అమ్మా సింప్లిఫికేషన్ చేస్తారు కదా నెక్స్ట్ ఇప్పుడు మనకి ఐ వచ్చేస్తే ఏంటమ్మా విఎక్స్ తెలుస్తుంది విఎక్స్ ఈక్వల్ టు మైనస్ 30 ఇంటూ i ఐ ఎంత వచ్చేసిన వాల్యూ మైనస్ ఇది అంటే విఎక్స్ వాల్యూ ఎంత 4.8 వోల్ట్స్ విఎక్స్ వాల్యూ 4.8 వోల్ట్స్ వచ్చేసింది సో 4 విఎక్స్ ఎంత అవుతుంది ఇది 4 ఇంటూ 4.8 అంటే దీని వాల్యూ ఎంత 4 ఇంటూ 4.8 అంత ఎంత వోల్టేజ్ ఇక్కడ ఉన్నట్టు రైట్ నా దీనికి కూడా అంటే ఫర్ దిస్ ఆల్సో యూనిట్ ఫైండ్ అవుట్ ది పవర్ అబ్జార్బ్ అట్ ఈచ్ ఎలిమెంట్ పవర్ అబ్జార్బ్ అట్ 30 ఓమ్స్ ఐ స్క్వేర్ ఆర్ ఐ స్క్వేర్ మైనస్ 0.16 స్క్వేర్ ఇంటూ 30 ఇది 12 వోల్ట్స్ దగ్గర చూడండి ఇది హలో ఆర్ యూ ఫాలోయింగ్ ఇది ఒకటే చెప్పండి అమ్మా సైన్స్ సో దట్ మీకు ఈజీగా నెక్స్ట్ ఈజీగా ఫాలో అయిపోతుంది చెప్పండి ఇది 12 వోల్ట్స్ దగ్గర పవర్ అబ్జర్బ్ చేసేటప్పుడు ఏ ఏ ఫార్ములా యూజ్ చేయాలి పీక్వల్ టు విఏ పీక్వల్ టు ఐ స్క్వేర్ ఆర్ విఐ సార్ ఎందుకంటే ఇక్కడ వోల్టేజ్ తెలుసు కరెంట్ తెలుసు ఇప్పుడు ఒక విఏ చేశాను
V అనేది 12 రాశాను. వాట్ అబౌట్ I? P in, P equal VI. Minus I. Minus I. Oh. Minus. Minus of minus I, right? Minus of minus. Why minus of minus? ఇక్కడ చూడండి, కరెంట్ అనేది ప్లస్ దగ్గర ఎంటర్ అవుతుందా నెగిటివ్ దగ్గర ఎంటర్ అవుతుందా? నెగిటివ్ దగ్గర ఎంటర్ అయింది. అంతేనమ్మా, పవర్ అబ్జార్బ్ కనుక్కునేటప్పుడు కరెంట్ నెగిటివ్ దగ్గర ఎంటర్ అయితే నెగిటివ్ వేసుకోవాలి అంతే. ఆల్రెడీ నెగిటివ్ ఉంది, కరెంట్ రావడం నెగిటివ్ వచ్చేసింది, మళ్ళీ ఇంకొక నెగిటివ్, సో అందుకనే పాజిటివ్ వచ్చేసింది. వీటన్ని దీని దగ్గర పాజిటివ్, దీని దగ్గర పాజిటివ్ ఎంటర్ అయ్యి పాజిటివ్ ఎంటర్ అయింది. చూడండి ఈ తీసుకున్నాం కదా కరెంట్, ఇలా అంటే ఎక్కడ ఎంటర్ అయింది? ఎంట్రీ పాయింట్ ఎక్కడ ఉంది? ఇక్కడే ఉంది కదా. అంటే నెగిటివ్లో ఎంటర్ అయింది. అంటే ఇగో ఇది రాస్తే ఇది వి ఇంటూ ఐ, వి ఈజ్ 12 వోల్ట్స్, ఇది నెగిటివ్లో ఎంటర్ అయింది కాబట్టి నెగిటివ్ ఇంటూ నెగిటివ్ ఐ. వాట్ ఈస్ ఐ? ఐలో మళ్ళీ ఇంకొక మైనస్ ఉంది, మైనస్ 0.16. సో మైనస్ ఆఫ్ మైనస్ ప్లస్ 12 ఇంటూ 0.16, అదే ఈ వాల్యూ. క్లియర్? దెన్ కమింగ్ టు హియర్, ఈ ఎలిమెంట్ దగ్గర దగ్గరికి 30 ఓమ్స్ దగ్గర ఏంటి మనకి రెసిస్టెన్స్ తెలుసు, కరెంట్ తెలుసు, ఐ స్క్వేర్ ఆర్ ఇచ్చేసుకోవాలి, ఐ స్క్వేర్ ఆర్. ఓకే, దీంట్లో చూడండి 4 ఇంటూ విఎక్స్, విఎక్స్ ఈజ్ 4.8, ఐ మైనస్ 0.6. నౌ ఎనీబడి కెన్ యూ ఐడెంటిఫై అవుట్ ఆఫ్ దిస్ ఇన్ దిస్ సర్క్యూట్, కెన్ యూ టెల్ మీ విచ్ ఎలిమెంట్ ఈజ్ డెలివరింగ్ ద పవర్? 12 వోల్ట్స్. సీ దట్ పొలారిటీస్ అండ్ ఆన్సర్ ఇట్ ప్రాపర్లీ. ఆ పొలారిటీస్ చూసి చెప్పన్నాను ఆన్సర్. ఆ సర్క్యూట్ లో ఉన్న ఫైవ్ ఎలిమెంట్స్లో విచ్ ఎలిమెంట్ ఈజ్ డెలివరింగ్ ఆర్ సప్లయింగ్ పవర్? ఎవరు ఆన్సర్ చేసింది ఇందాకలా? చెప్పండి. తప్పైనా ఎలా చెప్తాను, ఆన్ వాట్ బేసిస్ మీరు చెప్పారు? అది నెగిటివ్ టు పాజిటివ్ ఉంది కదా సార్, నెగిటివ్ టు పాజిటివ్ ఉంటే డెలివరీ చేస్తున్నా, నెగిటివ్ పాజిటివ్ ఉంటే డెలివరీ చేస్తున్నట. పాజిటివ్ టు నెగిటివ్ ఉంటే కన్సూమ్డ్ కదా సార్? అది కాదు నాన్న, లిజన్ అదే అంటే పాజిటివ్ దగ్గర ఎంటర్ అయితే అబ్జర్వ్ చేస్తున్నట్టు, అట్లనే నెగిటివ్ దగ్గర ఎంటర్ అయితే డెలివరీ చేస్తున్నట్టు కాదు. ఓకేనా? మనకి పవర్ అబ్జార్బ్డ్ టోటల్ గా ఇఫ్ యూ గెట్ ఇట్ యాజ్ ఏ నెగిటివ్ సైన్. ఇగో ఇది మొత్తం ఫైండ్ అవుట్ చేసిన తర్వాత వీటిల్లో ఇక్కడ ఎక్కడ నెగిటివ్ వచ్చిందంటే, అంటే దట్ ఎలిమెంట్ ఈజ్ ఒరిజినల్ ఇట్ ఈస్ నాట్ అబ్జార్బింగ్, ఇట్ ఈస్ డెలివరింగ్. ఇస్ ఇట్ క్లియర్? Yes, sir. ఇప్పుడు రిమైనింగ్ 4 ఎలిమెంట్స్ ఉన్నాయి కదా, సో దీనికి సైన్ ఏమొచ్చిందమ్మా? ప్లస్ ఏ వచ్చింది. మళ్ళీ ఈ సైన్ కా సైన్ కన్ఫ్యూజ్, అంటే మీకు ఇందాకలా మీకు డౌట్ వచ్చింది కదా 98, దాని గురించి ఇది రిపీట్ చేస్తుంది అంతే. ఇక్కడ చూడండి, ఇది ఈ 30 ఓమ్స్ అనేది అబ్జర్వ్ చేసుకుంటుంది, ఇది కూడా అబ్జర్వ్ చేసుకుంటుంది, ఇది కూడా అబ్జర్వ్ చేసుకుంటుంది, ఇది కూడా అబ్జర్వ్ చేసుకుంటుంది. సో ఈ 48 కి దీనికి ఒక డిఫరెన్స్ ఉంది. ఏమొచ్చింది ఇక్కడ? నెగిటివ్ వచ్చేసింది. అంటే ఏంటి? దట్ 4 VIX ఎలిమెంట్ ఆర్ వోల్టేజ్ సోర్స్, ఇట్ ఈస్ నాట్ అబ్జార్బింగ్ ద పవర్, ఇట్ ఈస్ డెలివరింగ్. క్లియర్? ఇంక ఇక్కడ డౌట్స్ ఉంటే క్లారిఫై చేసుకోవచ్చు. హలో, పవర్ అబ్జార్బ్ కనుక్కునేటప్పుడు కరెంటు పాజిటివ్ లోకి ఎంటర్ అయితే, ఇక్కడ ఈక్వేషన్ లో రాసేటప్పుడు మనకు వచ్చిన ఈక్వేషన్ లో ఐ వాల్యూ ఏది వస్తే అది ఒరిజినల్ గా సేమ్ యాజ్ ఇట్ ఇస్ గీసేస్తాం. రైట్, ఇక్కడ చూడండి మీరు ఇదే డైరెక్షన్ నేను ఇలా రాశాను అంటే, నేను అంటే మీకు ఇట్లా యారో పెడితే మీకు అర్థం కాలేదని మళ్ళీ దీన్ని ఇలా రాస్తున్నాను. ఇది ఇది క్లియర్ అమ్మది డైరెక్షన్? ఈ 12 వోల్ట్స్ దగ్గర చూడండి, పవర్ అబ్జర్బ్ 12 వోల్ట్స్. సో దీని దగ్గర పవర్ కనుక్కోవాలంటే మనకు ఫార్ములా ఏముంది? మనకు వోల్టేజ్ తెలుసు, వి ఇంటూ ఐ డైరెక్ట్, అంతేనా?
హలో ఎవరు అడిగింది? రైట్ ఎస్ సార్. వోల్టేజ్ వాల్యూ తెలుసు, వోల్టేజ్ వాల్యూ ఎంత? 12 వోల్ట్స్. ఇగో ఇప్పుడు మనకి ఇది ఈ ఫ్యాక్టర్ డిసైడ్ చేస్తుంది కరెంట్, ఎందుకంటే మనకు సైన్ అనేది బేస్డ్ ఆన్ దిస్ కరెంట్ ఎంటరింగ్ ద టెర్మినల్ దగ్గరే మనం సైన్ వేస్తాం. సో ఇప్పుడు ఈ మనం తీసుకున్న కన్వెన్షన్ కరెంట్ దీంట్లో ఏ టెర్మినల్ దగ్గర ఎంటర్ అవుతుంది, ఏ పొలారిటీ దగ్గర ఎంటర్ అవుతుంది? నెగిటివ్. సింపుల్, నెగిటివ్ దగ్గర ఎంటర్ అవుతుంది. అంటే నెగిటివ్ నెగిటివ్ దగ్గర ఎంటర్ ఇప్పుడు నా విజిట్ ఓకే. హలో ఇప్పుడు నౌ ఐఎమ్ ఆస్కింగ్ ఈజ్ ఇట్ వాయిస్ ఈజ్ ఓకే? రైట్ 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 గుడ్. ఇప్పుడు చూడండి, మీకు మనం దీనికి పవర్ అబ్జార్బ్ అట్ 12 వోల్ట్స్ తెలుసు అనుకుంటున్నాం. విఆర్ ఫైండింగ్ పవర్ అబ్జార్బ్ అట్ 12 వోల్ట్స్. సో దానికి ఫార్ములా ఏంటది? పవర్ అబ్జార్బ్ 12 వోల్ట్స్ అంటే పి ఈక్వల్ టు విఐ. పవర్ అబ్జార్బ్ 12 వోల్ట్స్ పి ఈక్వల్ టు విఐ. సో మనకి ఈక్వేషన్ లో వి తెలుసు, వికి మనకేం డౌట్ లేదు, 12 వోల్ట్స్ రాసేసాం, వి ఈక్వల్ 12 అని రాసాం. కరెంట్ అంటే పవర్ అబ్జార్బ్ కనుక్కునేటప్పుడు యూ హ్యావ్ టు సీ ద కరెంట్ దిస్ హై వేర్ ఇట్ ఈస్ ఎంటరింగ్, విచ్ టెర్మినల్, విచ్ పొలారిటీ, ఎట్ విచ్ పొలారిటీ ఇట్ ఈస్ ఎంటరింగ్. సో ఎట్ దిస్ 12 వోల్ట్స్ దగ్గర ఏ టెర్మినల్ దగ్గర ఎంటర్ అవుతున్నాము, ఏ పొలారిటీ దగ్గర ఎంటర్ అవుతుంది? ఇది ప్లస్ దగ్గర, నెగిటివ్ దగ్గర. అందుకే అది నెగిటివ్ దగ్గర ఎంటర్ అయింది కాబట్టి ఒకటి నెగిటివ్ అని మార్క్ చేశాను. నెగిటివ్ 12 ఇంటూ నెగిటివ్, దెన్ రైట్ దిస్ ఐ. వాట్ ఈస్ ఐ? వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఐ? మనకి ఐ ఫైండ్ అవుట్ చేస్తే ఎంత వచ్చింది? వాట్ ఈస్ ఐ వాల్యూ? -0.16 ఆంపియర్స్. -0.16 ఆంపియర్స్. యు ఆర్ సూపర్ ఫాస్ట్. రైట్, స్లోగా చెప్పు. రైట్, ఇగో ఇది -0.16. ఇప్పుడు దిస్ మైనస్ ఆఫ్ మైనస్ ఏమైందమ్మా? ప్లస్ ప్లస్ అంతే కదా, అందుకే ప్లస్ వచ్చేసింది ఇక్కడ. ఓకే క్లియర్, ఇది క్లియరా? హలో క్లియర్ సార్? క్లియర్ సార్. విఎక్స్ ఈక్వల్ టు -30i. అర్థం కాలేదమ్మా, కొంచెం గట్టిగా చెప్పినాను, వాయిస్ అనేది అర్థం వినపడలేదు. Vx equal to -30 ఎట్లా వచ్చింది ఒకసారి చెప్పారా సార్? రైట్, Vx equal to -30i. ఇది Vx equal to -30i. మళ్ళీ స్టార్టింగ్ వచ్చా? అది రాజు చెప్పాలని నీకు మళ్ళీ మొత్తం ట్రా చేయాలి. ఫస్ట్ లో స్టార్టింగ్ లేవా నువ్వు? రైట్ రైట్. ఇవమ్మ ఇది దీనికి నేను కరెంట్ డైరెక్షన్ రాసాను, ఇది అంతేనా? విఎక్స్ వేర్ దిస్ విఎక్స్ ఈజ్ రిఫ్లెక్టెడ్ వేర్ ఇట్ ఈస్ రిటర్న్ ఇక్కడ రాస్తుంది అంతేనా? ఎట్ 30 ఓమ్స్. ఎస్ ఎస్ సార్. అంటే విఎక్స్ అంటే మీనింగ్ ఏంటిది? ఇది ఇక్కడ రాసాడు అంటే మీనింగ్ ఏంటిది? వాట్ ఇట్ మీన్స్? దట్ మీన్స్ విఎక్స్ విఎక్స్ ఈజ్ నథింగ్ బట్ ది వోల్టేజ్ డిపెండెంట్ వోల్టేజ్ సోర్స్. That is the voltage drop across this 30 ohms resistance. ఇక్కడ ఇలా రాశారంటే Vx equal to, that is nothing but the voltage drop across 30 ohms. Okay? అంటే 30 ohms దగ్గర మనకి ఏదైతే voltage drop వస్తుందో, if you multiply that voltage drop with this 4, you will get this dependent source value. అర్థమైందన్నా? ఇక్కడ dependent voltage source సోర్స్ వాల్యూ ఎంత ఉంది? దట్ ఈస్ 4 ఇంటూ విఎక్స్. 4 ఇంటూ విఎక్స్ అంటే 4 మనకి ఇది కాన్స్టెంట్. ఇది ఈ విఎక్స్ అనేది ఎక్కడ రిఫ్లెక్ట్ అయింది? విఎక్స్ అనేది ఇక్కడ రాశాడు. ఇక్కడ అంటే విఎక్స్ 30 ఓమ్స్ దగ్గర రాశాడంటే మీనింగ్ ఏంటిది? దట్ ఈస్ నథింగ్ బట్ దట్ ఈస్ ద వోల్టేజ్ డ్రాప్ అక్రాస్ దిస్ 30 ఓమ్స్ రెసిస్టెన్స్. సో సింప్లీ వీ కెన్ రైట్ దిస్ వి అక్రాస్ 30 ఓమ్స్. నౌ కమింగ్ టు ఈక్వేషన్, మరి మనకి డ్రాప్ ఎలా వస్తుంది? హౌ యూ గెట్ ద డ్రాప్?
yes, resistance. Yes. If you multiply current flow into that resistance, yes. Yes, ma'am. Resound వస్తుంది సార్. Resound వస్తుంది. నాదేం లేదు మ్యామ్, ఇందాక ఎవరో అది ఆన్ చేశారు అది. మై స్టడీస్ ఇట్ ఈస్ ఓకే. సమ్ అదర్స్ దే అన్మ్యూటెడ్. ఓకే, దట్స్ వై యు ఆర్ గెటింగ్ నౌ. నౌ ఇస్ ఇట్ ఓకే? Yes, sir. Yes, sir. Okay. Right, right. 30 into ఈక్వల్ టు అయ్యారు కదా నీ దగ్గర రెసిస్టెన్స్ ప్రాసెస్. రెసిస్టెన్స్ ఎంత? 30. అంటే నేను ఇది ఐ ఫైండ్ అవుట్ చేయకముందు రాసిన ఈక్వేషన్, రైట్? అంటే 30 రాసాను. వాట్ ఈజ్ ఐ? వాట్ ఈజ్ ఐ? ఐ మైనస్ అయ్యా ప్లస్ అయ్యా ఎలా డిసైడ్ చేస్తాం? బేస్డ్ ఆన్ దిస్ పొలారిటీస్, అంతే కదా. సో ఇప్పుడు నేను ఇక్కడ కరెంట్ డైరెక్షన్ లో రాశాను, అది కన్వెన్షనల్ కరెంట్ డైరెక్షన్. సో ఈ డైరెక్షన్ ప్రకారం ఏంటి, ప్రతి టెర్మినల్ దగ్గర ఈ పొలారిటీస్ మార్క్ చేయమన్నా కదా. సో ఇప్పుడు ఈ టెర్మినల్ దగ్గర ఈ 30 ohms దగ్గర వాట్ ఈస్ దిస్ టెర్మినల్ పొలారిటీ? ఈ కరెంట్ డైరెక్షన్ ఇలా తీసుకుంటే దీనికి పొలారిటీ ఏమవుతుందమ్మా 30 ohms కి బాటమ్ సైడ్? ఎవరమ్మా అడిగింది అది? ఫస్ట్ ఆన్సర్ ఫస్ట్ చేయండి. ఇది ఇది మైనస్, ఇది ప్లస్, ఇది మైనస్, అంతే కదా. అంటే ఇప్పుడు ఈ ప్లస్ మైనస్ అంటే ఇది ఏమవుతుంది, ఇంక్రిమెంటా డిక్రిమెంటా? డిక్రిమెంట్ అవుతుంది. డిక్రిమెంట్ అంటే ఏం రావాలి? మైనస్ రావాలి. మైనస్ 30 ఇంటూ మైనస్ 30 ఇంటూ. క్లియర్? Yes sir, thank you sir. Alright, మళ్ళీ సైన్స్ గురించి మళ్ళీ అడగొద్దిగ. మీకు త్రూ అవుట్ 4 యూనిట్స్ యూ హావ్ టు ఫాలో ద సేమ్ సైన్ కన్వెన్షన్స్, అంతేనా? ఇక అంటే ఏమన్నా దీంట్లో ఇంకా రిమైనింగ్ ఏ సర్క్యూట్ తీసుకున్నాం? కొద్దిగా స్లోగా మాట్లాడండి. ఎవరమ్మా, హూ ఇస్ దట్? 4 VX పవర్ అబ్జర్వేట్. డౌట్ అది? హలో, ఎస్ సార్, డౌట్. ఓకే, పవర్ అబ్జర్బ్ అట్ 4 VX అంటే ఫస్ట్ దీన్ని ఈ వాల్యూ కనుక్కోండి. 4 తెలుసు కాన్స్టెంట్. వాట్ ఈస్ VX? VX వాల్యూ ఎంత వచ్చిందమ్మా? -30i. -30 × i. వాట్ ఈస్ i? -0.16. కాల్కి చేయండి, ఎంత వస్తుంది చెప్పండి? 4.8 వచ్చేస్తుంది, అంతేనా? ఏమవుతుంది ఇది? పవర్ అబ్జర్బ్ అట్ 4 VX. అంటే సింపుల్ గా దీన్ని ఏమని రాయచ్చు? 4 × VX ఇస్ 4.8, అంతేనా? సో దీనికి ఫార్ములా ఏమి యూజ్ చేయొచ్చు? V × I. అంటే వోల్టేజ్ ఎంత అయింది? V అంటే ఇది మొత్తం టోటల్ కదమ్మ, అది అంతేనా? అది దీనికి యూనిట్స్ ఏంటి? వోల్టేజే కదా, వోల్టేజ్ సోర్సే కాబట్టి 4 × 4.8 ఎంత అవుతుంది? అది క్యాల్కులేట్ చేయండి అమ్మా, క్యాల్కులేట్ చేయండి. నన్ను ఎంత వచ్చింది? 4 × 4.8. హలో, హలో, 17.2. 17.2 ఏంటిది? ఇది ఆంపియర్సా వోల్ట్సా? వోల్ట్స్. ఎందుకు వోల్ట్స్ అంటే ఇక్కడ చూడండి, ఇది డిపెండెంట్ వోల్టేజ్, డిపెండెంట్ వోల్టేజ్ సోర్స్ కదా, వోల్టేజ్ సోర్స్ కాబట్టి యూనిట్స్ వోల్ట్స్ ఉంటుంది. అంటే ఇప్పుడు ఏమైంది, ఇది వి వాల్యూ ఎంత? 17.2 × i. ఐకి ఏం తీసుకోవాలి? పాజిటివ్ తీసుకోవాలా, నెగిటివ్ తీసుకోవాలా? నెగిటివ్. నెగిటివ్? ఎందుకు నెగిటివ్? ఇక్కడ ఇది చూడు, ఇది కరెంట్ ఎక్కడ ఎంటర్ అయింది? పాజిటివ్ దగ్గర ఎంటర్ అయిందా, నెగిటివ్ దగ్గర ఎంటర్ అయిందా? పాజిటివ్ దగ్గర ఎంటర్ అయింది. పాజిటివ్ దగ్గర ఎంటర్ అయింది కాబట్టి యూ హావ్ టు టేక్ పాజిటివ్. ఇంటూ ఒరిజినల్ ఐ వాల్యూ. వాట్ ఈజ్ ఒరిజినల్ ఐ వాల్యూ? -0.16, అంతే. సో మైనస్ ఆఫ్ ప్లస్ ప్లస్ ఇది, మైనస్ ఆఫ్ ప్లస్ మైనస్ ఇంటూ దిస్, యూ విల్ గెట్ దిస్ -3.2
0.72 watts. సార్ 4 × 4.8 19.2 సార్ 19.2 అది నేను క్యాల్కులేట్ చేయలేదు కదా అన్న మీ ఫ్రెండ్ నే చేయమని చెప్పాను మరి వాళ్ళు అలా ఫాస్ట్ గా చేస్తున్నారు ఏం చేస్తారు 19.2 ఇది ఎస్ సార్ మరి ఇందాక ఎవరు 17.2 అన్నారు ఇది కరెక్ట్గా చేయండి క్యాల్సిలు సో దిస్ ఇస్ అందుకే మిమ్మల్ని చేయమని చెప్పింది కలిసి నా దగ్గర కలిసి లేదు సో దిస్ ఇస్ 19.2 ఇక్కడ మీరు చూడాల్సింది ఏంటంటే సైన్ ఎలా చేస్తున్నారు అది పవర్ అబ్జార్బ్ ఓన్లీ వన్ టైం మాత్రం మనం తీసుకున్న కరెంట్ కన్వెన్షనల్ కరెంట్ అనేది ఏ టెర్మినల్కి ఫస్ట్ టచ్ అవుతుంది ఏ పొలారిటీకి ఫస్ట్ టచ్ అవుతుంది ఇక్కడ నెగిటివ్ టచ్ అయింది కాబట్టి నెగిటివ్ రాసాం పి ఈక్వల్ టు V × I అంటే V12 × ఒరిజినల్ వాల్యూ మైనస్ I రాసాం అంతే ఇక్కడ ఏమైంది ప్లస్ టచ్ అయింది సో ప్లస్ ఏ రాస్తాం V × I ఆర్ అది రాసేస్తాం ఇక్కడ ప్లస్కే టచ్ అయింది ప్లస్ ఏ రాసేస్తాం దీనికి ప్లస్ ఏ టచ్ అయింది ఇక్కడికి వచ్చినప్పుడు ప్లస్ ఏ టచ్ అయింది ప్లస్ రాసాం అంతే దట్స్ ఇట్ ఇది క్లియర్ బాబు 4BX అడిగిన వాళ్ళు క్లియర్ అయిందా ఎస్ సార్ రైట్ నెక్స్ట్ ఇంకొక సర్క్యూట్ చూద్దాం విత్ దిస్ ఐ విల్ స్టాప్ హియర్ అంటే మీకు సైన్స్ అన్ని క్లియర్ అయిపోయినాయి రైట్ ఇక్కడ దీంతో మీకు అన్ని క్లియర్ అయిపోతాయి ఇక్కడ చూడండి ఇది సో దీనికి కూడా నేను ఒరిజినల్ సర్క్యూట్ డ్రా చేసాను షల్ ఐ డ్రా ఒరిజినల్ సర్క్యూట్ ఇక్కడ రాస్తాను ఇక్కడ ప్లేస్ ఉంది కదా ప్లస్ మైనస్ మీరు నీట్గా డ్రా చేసుకున్నాం సర్క్యూట్స్ ఇవి ప్లస్ మైనస్ 3 వోల్ట్స్ This is 200 ohms, this is 8 volts, this is 40 ohms, 100 ohms, 60 ohms. ఇప్పుడు చెప్పండి అమ్మ దీనికి కేవీఎల్ రాయాలంటే వాట్ ఈస్ ద ఫస్ట్ స్టెప్ ఏంటిదమ్మా వాట్ ఈస్ ద ఫస్ట్ స్టెప్ ఇచ్చిన సర్క్యూట్ ఫస్ట్ యూ రైట్ ది డ్రా ది కన్వెన్షనల్ కరెంట్ డైరెక్షన్ సో ఇక్కడ ఇక్కడ వోల్టేజ్ సోర్స్ ఉంది కాబట్టి నేను అన్నిటి క్లాక్ వైజ్ తీసుకుంటున్నాను కాబట్టి సో ఇదే కన్వెన్షనల్ ఇక్కడ సోర్స్ ఉంది కాబట్టి ఇలా తీసుకున్నాను ఓకే ఈ ఈ డైరెక్షన్లో తీసుకున్నాను ఫస్ట్ ఈ డైరెక్షన్ రాయగానే దీనికి ఒక నేమ్ పెట్టండి ఐ అని పెట్టుకున్నాను దాని తర్వాత నెక్స్ట్ స్టెప్ ఏంటిదమ్మా ఈ ఈ కరెంట్ అకార్డింగ్ టు ద టేకన్ కరెంట్ డైరెక్షన్ యూ రైట్ దీస్ పొలారిటీస్ ప్రతి ఎలిమెంట్ దగ్గర పొలారిటీస్ రాయాలి పొలారిటీస్ అంటే ఏంది ప్లస్ మైనస్ మెన్షన్ చేయాలి అది చేస్తేనే యువర్ అనే పొజిషన్ టు రైట్ ది కేవీఎల్ అది చేస్తేనే మీరు కేవీఎల్ కానీ కేసీఎల్ కానీ రాయగలరు సర్క్యూట్కి రైట్ ఇప్పుడు ఈ డైరెక్షన్ ప్రకారం దీని పొలారిటీ ఏమవుతుందమ్మా ఎస్ ఎక్కడైతే కరెంట్ ఎంటర్ అవుతుందో దానికి ప్లస్ పెట్టాలి ఇక్కడ దీని దగ్గర ఎంటర్ అయింది దిస్ ఇస్ ప్లస్ లివ్ అయింది మైనస్ దీని దగ్గర ప్లస్ ఎంటర్ అయింది లివ్ అయింది మైనస్ ఇక్కడ నువ్వు చేసేది ఏం లేదు ఆల్రెడీ ప్లస్ మైనస్ ఇచ్చేసాడు ఇక్కడ చూడండి ఈ రెసిస్టెన్స్లో ఈ టెర్మినల్ దగ్గర ఎంటర్ అయింది రైట్ సో దిస్ ఇస్ ప్లస్ దిస్ ఇస్ మైనస్ ఇది ఆల్రెడీ ఇచ్చాడు లోపల మైనస్ ప్లస్ దీంట్లో ఏంటిదమ్మా ఎలా వస్తే ఇగో ఈ డైరెక్షన్లో వస్తే ఇట్లా అంటే ఇదే లూప్ కదా ఇలా లూప్ తిరుగుతూ ఉంటుంది రైట్ సో దిస్ ఈజ్ ప్లస్ మైనస్ ప్లస్ మైనస్ క్లియర్ ఈ రెండు స్టెప్స్ వేసేస్తే తర్వాత ఈక్వేషన్ రాయడం ఈజీ ఫస్ట్ డైరెక్షన్ తీసుకోవాలి దాని తర్వాత ఈ పొలారిటీస్ పెట్టాలి పొలారిటీస్ పెట్టిన తర్వాత ఈ స్టార్ట్ రైట్ కేవీఎల్
కేవీఎల్ ఎలా డ్రా చేస్తున్నాయి ఎలా రైట్ చేస్తున్నాయి చూడండి. ఇది ఎక్కడ మనం జనరల్గా ఏంటి, లెఫ్ట్ సైడ్ నుంచి స్టార్ట్ చేస్తాం కదా ఈక్వేషన్ స్టార్ట్ చేసినప్పుడు, అంటే ఈ లెఫ్ట్ సైడ్ లెఫ్ట్ మోస్ట్ కాంపోనెంట్ దగ్గర నుంచి స్టార్ట్ చేశాను. చెప్పండి అమ్మా ఒకళ్ళు ఈక్వేషన్. హలో 69 61 61 లేడా రైట్ 69 ఆర్ 87 84 ఒకళ్ళు చెప్పండి అమ్మా ఈక్వేషన్ ఇది. -60i ఎందుకంటే డిక్రిమెంట్ ప్లస్ నుంచి మైనస్ వెళ్తుంది కాబట్టి 60 ఇంటూ i తెలుసు కదా ఈక్వల్ టు i రెసిస్టెన్స్ మైనస్ -40i -100i -3 i ప్లస్ చూడండి ఇంక్రిమెంట్ ప్లస్ 8v = 0 సింప్లిఫై చేస్తే ఐ వాల్యూ వచ్చేసింది. ఈ ఐ వాల్యూ వచ్చేసింది, ఐ వాల్యూ ఎంత వచ్చిందన్న 12.5 mA. క్లియర్? ఒకసారి మనకి ఐ వచ్చేస్తే రిమైనింగ్ అన్ని చేయడం ఏది, పవర్ సప్లైడ్ ఆర్ పవర్ అబ్జార్బ్ ఏదైనా ఫైండ్ అవుట్ చేయొచ్చు. ఓకే క్లియర్? సే ఎస్ ఆర్ నో? ఇది క్లియర్ అయిపోయిందా సైన్ కన్వెన్షన్స్? హలో 69 119 87 77. రైట్ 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 అంటే మరి రిమైనింగ్ అని మనం చేసినాయి అవి, ఒకసారి చూసుకోండి. ఇక మీకు ఎగ్జామ్లో ఎంత డెప్త్ గా ఉండదు, సింపుల్ బేసిక్ సర్క్యూట్స్ ఉంటాయి అమ్మా. ఓకే చిన్న చిన్న ప్రాబ్లమ్స్ ఉంటాయి అంటే దీని మీద కేవీఎల్ కేసీఎల్ మీద. ఫస్ట్ యూనిట్ నుంచి ఒక 10 మార్క్స్ 12 మార్క్స్ వస్తాయి, రిమైనింగ్ సెకండ్ నుంచి కాదు లేదా 15 20 మార్క్స్ ఉంటాయి కదా మీకు. ఓకే ఇంటర్నల్ మార్క్స్ 20 కదా అమ్మా, 10 to 12 ఫస్ట్ యూనిట్ నుంచి వస్తాయి, సెకండ్ యూనిట్ నుంచి ఇంకో 10 మార్క్స్ వస్తాయి అంతే, 10 to 12. ఇంపార్టెంట్ క్వశ్చన్స్ ఇప్పుడు నేను ఇది నోట్స్ గూగుల్ క్లాస్ లో పోస్ట్ చేశానన్నా, నేను మీకు ఏవైతే క్లాస్ లో డిస్కస్ చేశానో అవే ప్రాబ్లమ్స్ వస్తాయి, అంతకడికి ఎక్కువ బియాండ్ ఏమి ఎలా. ఓకేనా? ఈ నోట్స్ లో ఉన్న ప్రాబ్లమ్స్ వస్తాయి, కాకపోతే జస్ట్ వాల్యూస్ మార్క్స్ సార్, వాల్యూస్ మార్క్స్ కి థియరమ్స్ ఏం అడిగారు కదా సార్, ప్రూవ్ చేయమని. ప్రూవ్ చేయమని ఏం అడగమమ్మా, జస్ట్ ఇప్పుడు మీకు సూపర్ పొజిషన్ ఉంది అనుకోండి, ఒక సర్క్యూట్ ఇచ్చి దానికి సూపర్ పొజిషన్ థియరం ఫైండ్ అవుట్ చేయమంటాం, సింపుల్ గానే ఉంటుంది అది కూడా. హలో ఓకే ఓకే సార్, ఇప్పుడు నేను ఇందాక సర్క్యూట్ చెప్పాను కదా, అది ఆ సర్క్యూట్ చేసి మీరు పవర్ అబ్జర్వ్ ఫైండ్ అవుట్ చేయమంటే ఫైండ్ అవుట్ చేయలేరా అన్నిటికీ అన్ని ఎలిమెంట్స్ కి? లాంగ్ క్వశ్చన్, అది అంతేముంది దానికి. ఇంకొక సింపుల్ సర్క్యూట్ చేసి దాంట్లో కేవీఎల్ ఫైండ్ అవుట్, కేవీఎల్ అప్లై చేసి మెష్ అనాలిసిస్ అప్లై చేసి అన్నోన్ కరెంట్ ఫైండ్ అవుట్ చేయమంటాం, లేకపోతే ఇంకొకటి ఇట్లాంటిది చేయొచ్చు సింపుల్ గా. ఇప్పుడు ఈ సర్క్యూట్ ఇచ్చాను, అది ఈ సెకండ్ సర్క్యూట్ ఇచ్చాను, దీన్ని కేసీఎల్ రాయమని చెప్పాను, కేసీఎల్ రాసేసి అన్నోన్ వోల్టేజ్ ఎంత ఉందో అది ఫైండ్ అవుట్ చేయమంటాం, పవర్ అబ్జర్వ్ కనుక్కోమంటాం, అంతే సింపుల్. జస్ట్ మీకు తెలియాల్సిన సైన్ కన్వెన్షన్స్ తెలిస్తే దేనికైనా రాయొచ్చు అంతే, లేదు కేవీఎల్ రాయొచ్చు కేసీఎల్ రాయొచ్చు, కేవీఎల్ కేసీఎల్ రాస్తే మనకి ఐ కానీ వి కానీ వస్తుంది, దాన్ని బట్టి పవర్ అబ్జర్వ్ ఫైండ్ అవుట్ చేయొచ్చు. థీరమ్స్ లో కూడా మీకు థెవెనిన్స్ చెప్పారని చెప్పారు కదా, నేను కూడా చెప్పాను కదా క్లాస్ లో థెవెనిన్స్ థీరం, థెవెనిన్స్ చెప్పాను, సూపర్ పొజిషన్ థీరం చెప్పాను, నార్టన్స్ కూడా చెప్పాను. ఏంటి డౌట్స్ దాంట్లో? హలో చెప్పండి అమ్మా, వాట్ ఆర్ ది డౌట్స్? ఎస్ బాబు రెస్పాండ్ అవ్వండి అమ్మా, ట్వల్ అవుతుంది కదా. నాటన్స్ థీరం చెప్పండి సార్. నాటన్స్ థీరం అది షార్ట్ సర్క్యూట్ అని తీసుకున్నప్పుడు పారలల్ 0 ohms అని అలా చేస్తున్నారు కదా సార్. అవును అది రావట్లేదా? క్వశ్చన్స్ రైట్ రైట్ ఐ ఎక్స్ప్లెయిన్.
కనిపిస్తుందా? ఇస్ ఇట్ విజిబుల్? ఎస్ సార్. ఎస్ సార్. రైట్. ఇది చూడండి, గివెన్ సర్క్యూట్. సో మన క్వశ్చన్లో ఏమి ఇస్తాడంటే, ఫర్ ద గివెన్ సర్క్యూట్ యూ అప్లై యూజింగ్ నార్టన్స్ థీరం, డ్రా ద ఈక్వలెంట్ నార్టన్స్ సర్క్యూట్. ఈక్వలెంట్ నార్టన్ సర్క్యూట్ జనరల్గా ఏంటి, వాట్ ఈస్ వాట్ ఇట్ సేస్ నార్టన్స్ థీరం? నార్టన్స్ థీరం సేస్ దట్ ఇఫ్ ఎనీ లీనియర్ బయోలేటరల్ నెట్వర్క్ కన్సిస్ట్ ఆఫ్ వోల్టేజ్ సోర్సెస్ అండ్ మోర్ దెన్ సింగిల్ రెసిస్టెన్సెస్, we can replace with single current source parallel with single resistance. Okay, ippudu chudandi. So ee circuit mottanni if you simplify, dinni simple ga simplify chesi manam oka voltage source oka current source one current source toti parallel with one resistance ila draw cheyali. Ante ee inta pedda circuit ni any number of resistance unna kuda that we can simplify and we can draw like this Nortons equivalent circuit. Okay, that is one current source in shunt with the one resistance, Nortons equivalent resistance. Okay, then procedure endante similar to the Thevenin's theorem entry to find out ikkada kuda Nortons equivalent resistance find out cheyalante Rn, Nortons equivalent resistance, or this is also called R Thevenin or Norton's equivalent resistance. So idi ee circuit draw cheyalante ee Norton's equivalent resistance find out cheyali, and similarly ISC find out cheyali, short circuited current. Okay, ante maniki ee current source value raavalante you have to find out the short circuited current. ఇప్పుడు జనరల్ ఇందాక అడిగారు కదా డౌట్, ఎస్ ఎవరమ్మా అది అడిగింది? ప్లీజ్ చెప్తే నేను వెళ్ళిపోతాను. రైట్ రైట్ రైట్. ఇప్పుడు ఈ ఇన్ ద గివెన్ సర్క్యూట్ వేర్ యూ నీడ్ టు ఫైండ్ అవుట్ షార్ట్ సర్క్యూటెడ్ కరెంట్ ఎక్కడ ఫైండ్ అవుట్ చేయాలి? మీ డౌట్ అదే కదా. 4 ohms. ఫోర్ ఓమ్స్ ఎలా చెప్పావు 4 ohms అని? అంటే ఏ అండ్ బి టెర్మినల్స్ ఇచ్చారు కదా సార్. ఎస్ గుడ్ రైట్. ఇక్కడ చూడండి అమ్మది, అంటే మనకి ఇక్కడ ఇచ్చేటంటే మీనింగ్ అంటే ఇలా సర్క్యూట్ ఇచ్చేటంటే మీనింగ్ ఏంటిది, సో ఎట్ దిస్ పార్ట్ ఈ టెర్మ్ ఈ దీని దగ్గర యూ అప్లై ద నార్టన్స్ థీరం అండ్ యూ ఫైండ్ అవుట్ ద షార్ట్ సర్క్యూటెడ్ కరెంట్ ఎట్ దిస్ బ్రాంచ్. సో ఈ బ్రాంచ్ లో షార్ట్ సర్క్యూట్ చేసి షార్ట్ సర్క్యూటెడ్ కరెంట్ కనుక్కోనుడు. ఆ వచ్చిన షార్ట్ సర్క్యూటెడ్ కరెంట్ కి if you add some resistance in shunt you will get the Norton's equivalent circuit. Ante simple statement, ardhamaina? Ante ee branch lo manaki short circuited current kanukovali simply ga. Right, first we will find out the short circuited current. So din name lo ne undi short circuited current kanukovali. Ee branch ni short circuit cheyali clearly ikkada manaki indicate chestunnaru. Where you have to apply Norton's theorem at terminals A and B. Ante సో ఇఫ్ యూ రీడ్రా ది సర్క్యూట్, అంటే రీడ్రా చేయటం అంటే ఏంది,
త్రీ ఫోర్ ఓమ్స్ ని రీప్లేస్ చేసి హియర్ యు డ్రా ది షార్ట్ సర్క్యూట్ చేశాను. షార్ట్ సర్క్యూట్ రిమైనింగ్ సర్క్యూట్ యాజ్ ఇట్ ఇస్ గా డ్రా చేయాలి. అర్థమైందమ్మా? అంటే ఇది మనకి ఇచ్చిన ఒరిజినల్ సర్క్యూట్, మనం దీంట్లో షార్ట్ సర్క్యూటెడ్ కరెంట్ ఫైండ్ అవుట్ చేయడానికి ఇక్కడ ఉన్న రెసిస్టెన్స్ రీప్లే చేసి ఈ ఏ అండ్ బిని షార్ట్ చేశాం. ఓకే క్లియర్. ఇప్పుడు నెక్స్ట్ రిమైనింగ్ ప్రొసీజర్ అంతా మనకి కేవీఎల్ కేసీఎల్ఏ. ఇప్పుడేంటి మనకి ఈ బ్రాంచ్ లో కరెంట్ కావాలి అంటే, ఈ బ్రాంచ్ లో కరెంట్ కావాలంటే మనకి తెలిసిన మెథడ్స్ ఏంటిది? ఒకటి కేవీఎల్ అప్లై చేయాలి, కేసీఎల్ గానీ అప్లై చేయాలి. ఇక్కడ మనకి రెండు లూప్స్ ఉన్నాయి కాబట్టి మనకి సింపుల్ మెథడ్ ఏంటిది? కేవీఎల్ అప్లై చేసి అప్లై కేవీఎల్ ఎట్ లూప్ వన్, కేవీఎల్ ఎట్ లూప్ టూ. ఈజ్ ఇట్ క్లియర్? హలో ఇప్పుడు ఇంకొకటి ఇక్కడ మనకి ఇంకో హింట్ కూడా ఇచ్చాడు అమ్మ క్వశ్చన్ లో. క్వశ్చన్ లో ఇంకొక హింట్ కూడా ఇచ్చాడు. ఏంటిది అది? ఇక్కడ చూడండి, ఐఎస్సి అంటే ఈ బ్రాంచ్ లో ఫ్లో అయ్యే కరెంట్ ని దేనితో మెన్షన్ చేశాడు? ఇక్కడ చూడండి, ఈ బ్రాంచ్ లో ఫ్లో అయ్యే కరెంట్ ని ఐ టూ అంటున్నాడు. అంటే ఏంటిది? ఐ టూ ఈజ్ నథింగ్ బట్ ఐఎస్సి అంతే కదా. అంటే మనం జస్ట్ ఈ బ్రాంచ్ ని షార్ట్ చేసాం కానీ ఈ బ్రాంచ్ లో ఫ్లో అయ్యే కరెంట్ ఎంత? ఐ టూనే. అంటే దీన్ని షార్ట్ సర్క్యూట్ చేయడం వల్ల దీన్ని ఏమన్నా ఏం చేసాం? ఐఎస్సి అన్నాం. అంటే ఐఎస్సి ఈజ్ ఈక్వల్ టు ఐ టూ. ఇప్పుడంటే మనకి ఐఎస్సి రావాలంటే ఐ టూ ఫైండ్ అవుట్ చేయాలి. ఓకే, సో ఐ టూ ఒకటి ఫైండ్ అవుట్ చేయలేము కదా. సో యూ అప్లై కేవీఎల్ అట్ లూప్ వన్ లో కేవీఎల్ అప్లై చేయండి, లూప్ టూ లో కేవీఎల్ అప్లై చేయండి. సో దీంట్లో ఫ్లో ఏదైనా ఐ వన్ అనుకోండి, దీంట్లో ఫ్లో అయ్యే కరెంట్ ని మనకు ఆల్రెడీ ఇచ్చాడు ఇక్కడ ఐ టూ ఆర్ ఐఎస్సి, రైట్? ఇప్పుడు చెప్పండి, కేవీఎల్ అట్ లూప్ వన్ ఫస్ట్ స్టెప్ ఏంటి? బిఫోర్ దట్ అది కాకముందు మీరు ఇంకో స్టెప్ చేయాలి. కన్వెన్షనల్ కరెంట్ డైరెక్షన్ డ్రా చేశాను, తర్వాత ఏంటిది నెక్స్ట్ స్టెప్? పొలారిటీస్. రైట్, అది మర్చిపోవద్దు. ఇది మీకు డౌట్ కూడా నిన్న రేజ్ చేసింది కూడా ఇదే, ఇదే అడిగారు కదా, దాని గురించినే ఈ క్లాస్. ఇది ప్లస్, ఇక్కడ ప్లస్ ఎంటర్ అయింది, ఇక్కడ లీవ్ అయింది నెగిటివ్. ఈ లూప్ లో ఈ రెసిస్టెన్స్ లో ఐ వన్ అనేది ఇక్కడ ఎంటర్ అయింది, ఇది ప్లస్ ఇది మైనస్. ఓకే, ఇది చేద్దాం, తర్వాత దీనికి వెళ్దాం. ఇప్పుడు చెప్పండి, టెన్ మైనస్ ఫస్ట్ 119 చెప్పండి అమ్మా, 87 74 69 సారీ, నన్ను ఇక్కడ ఒకటి చూడండి, నేను ఇక్కడ మళ్ళీ తప్పు రాశాను. ఇది ఇది 1 ఓం ఉంది కదా, నన్ను కన్ఫ్యూజ్ అవ్వకుండా, ఇది 1 ఓమే కదా. అంటే ఇక్కడ ఇది 1 ఓం 1 I1 మైనస్ 2 ఆఫ్ ఐ వన్. ఇప్పుడు ఈ డైరెక్షన్ ఇలా మెన్షన్ చేశాను కాబట్టి ఇది చూడండి అమ్మా, ఈ 2 ఓమ్స్ లో ఇది ఈ డైరెక్షన్ లో అంటే ఆపోజిట్ డైరెక్షన్ ఉంది. ఇదేమో ఈ డైరెక్షన్ లో ఉంటే ఈ ఐ టూ అనేది ఈ డైరెక్షన్ లో, ఇది ప్లస్ మైనస్ అవుతుంది. 2 ఆఫ్ I1 మైనస్ I2 ఈక్వల్ టు 0. ఓకే, సో దేర్ఫోర్ 10 I1 2 I1 3 I1 2 I2 ఈక్వల్ టు 0. ఇది ఈక్వేషన్ 1. సిమిలర్లీ కేవీఎల్ ఎట్ లూప్ 2 చెప్పండి అమ్మా. ఇగో ఐ టూ డ్రా చేశాను, దీని దగ్గర పొలారిటీస్ పెట్టాలిగా, ఇది ప్లస్ మైనస్ ఎంటర్ అయింది లీవ్ అయింది, ఇక్కడ ఏం లేదు. ఇగో దీనికి ప్లస్ మైనస్ పెట్టాను, చెప్పండి అమ్మా ఫస్ట్. హలో, మైనస్ 2 ఆఫ్ I2 మైనస్ I1. వెరీ గుడ్, మైనస్ 2 ఆఫ్ I2 మైనస్ I1. వెరీ గుడ్, మైనస్ 3 I2 ఈక్వల్ టు 0. ఓకే, దీన్ని రీఅరేంజ్ చేస్తే అవుతుంది మైనస్ ప్లస్ 2 I1 ప్లస్ మైనస్ 5 I2 ఈక్వల్ టు 0. ఈక్వేషన్ 2, ఇప్పుడు ఈక్వేషన్ 2 ఈక్వేషన్ సాల్వ్ చేస్తే మీకు ఐ వన్ వాల్యూ వస్తుంది, ఐ టూ వాల్యూ వస్తుంది, అంతేనా? ఫాస్ట్గా చెప్పండి, ఐ వన్ ఎంత వచ్చింది, ఐ టూ ఎంత వచ్చిందో. సో దీన్ని ఇంకో సింప్లిఫై మెథడ్ కూడా చేయొచ్చు. ఇది ఇది ఎలా అంటే చూడండి, ఇది ఇప్పుడు మనకి 2 I1 ఈక్వల్ టు మైనస్ 2 I1 ఈక్వల్ టు 5 I2, రైట్?
or 2i1 equal to minus 5i2. So therefore i1 equal to minus 5 by 2. Now we substitute this equation. In equation i1. If you equation, equation 3, you will get the i1 value. Chain amma. 69. Yes, sir. Yeah, yes, Tarun. Yes, sir, I'm there, sir. Tarun. Right. Yeah, what is the I2 value? Sir, I didn't hear, sir. I went out just 2 minutes back. okay, right. Your chest, sir, I'm there. 69 చేసావా 119 చేసావా అండ్ 74 చేశారమ్మా ఆర్థిక లేదు నిఖిత 80 రోల్ నెంబర్ 80 I2 20/11 ఆంపియర్స్ సార్ 20/11 యు మొత్తం ప్రాపర్ గా చెప్పండి వాల్యూ ఎంత I2 20/11 ఓకే గుడ్ బెటర్ కొంత ఏదో ఒక వేలు 20/11 ఇట్ ఈస్ నథింగ్ బట్ ది 1.81 అంతే కదా ఓకే 11 టైమ్స్ అండ్ ఓకే 1.181 ఆంపియర్స్ I1 ఎంత వచ్చిందమ్మా ఇట్ ఈస్ అప్రాక్సిమేట్లీ 4.54 ఆంపియర్స్ అది 27/6 వచ్చింది ప్లీజ్ క్రాస్ చెక్ చెప్పండి మీద I2 వాల్యూ ఇస్ 20/11 దట్ ఈస్ నథింగ్ బట్ ది 1.18 ఆంపియర్స్ I1 వాల్యూ వచ్చేసి 27/6 వచ్చేసింది దట్ ఈస్ 4.54 ఆంపియర్స్ ఓకే ఇప్పుడు I2 ఇస్ నథింగ్ బట్ ది ISC షార్ట్ సర్క్యూటెడ్ కరెంట్ వచ్చేసింది ఓకే సో ఇప్పుడు నార్టన్స్ ఈక్వలెంట్ డ్రా చేయాలంటే ఇగో ఇది షార్ట్ సర్క్యూటెడ్ కరెంట్ ఇది వచ్చేసింది ఇప్పుడు దీనికి ఈ ప్యారలల్ గా ఎంత రెసిస్టెన్స్ ఉందో అది ఫైండ్ అవుట్ చేయాలి ఇది క్లియర్నా సో దిస్ ఈస్ 1.81 ఆంపియర్స్ దిస్ ఈస్ 4 ఓమ్స్ దిస్ ఈస్ ఏ అండ్ బి దిస్ ఈస్ 1 ఓమ్ దిస్ ఈస్ 2 ఓమ్స్ దిస్ ఇస్ 3 ఓమ్స్ ఇది మనకి ఇచ్చిన సర్క్యూట్ దీనికి ఈక్వలెంట్ నార్టన్ సర్క్యూట్ ఇది రైట్ ఇప్పుడు ఏంటిది ఆర్ ఈక్వలెంట్ ఫైండ్ అవుట్ చేయాలి ఆర్ ఈక్వలెంట్ ఫైండ్ అవుట్ చేయాలంటే ఏంటమ్మా అది ఫైండ్ ఇట్ ఆర్ థెవెనియన్ ఆర్ ఆర్ ఈక్వలెంట్ ఓకే ఇక్కడ ఫైండ్ అవుట్ చేస్తున్నాం కాబట్టి వైల్ ఫైండింగ్ ద ఆర్ ఈక్వలెంట్ R Nortons or R Thevenin. Okay. If any voltage sources are there, that you short circuited. Voltage sources are short circuit.
If any current sources are there, open circuited. Yeah. Put the next. The next. This one. Okay. You find out the R equivalent. R Nortons. This is 1 ohm. This is 2 ohms. This is 3 ohms. So therefore, R Nortons is equivalent to. Chapana midi. Chapana midi adigine. Yes. Choose same as midi. Ante. Nortons equivalent resistance find out just apudu. In the given circuit, if any voltage sources are there, so short circuit that the voltage source. Okay, well, current source unte danni open circuit chey, right? Then you find out the Nortons equivalent. If you choose same, these two are in parallel. That is, parallel means R1 R2 by R1 plus R2. Ee rendu parallel e deeniki series lo unnai plus 3 ante em undu 3 by yes, antena. Eleven by three, sir. End 11 by 3. Ah. 11 by 3 line number, di. Kadga number, di. If two parallel, no? 9 plus 3, yes, sir. Ah. Yes. 11 by 3, sir. 11 by 3, sir. 9 plus 2, 2 by 3 plus 3. Divided by 3. Sir, 2 1s 2, 3 3 9, 9 plus 2, 11, 11 by 3. How much is it? Total approximately? 3.66. 3.66. And 3.66 ohms. So, this is not on circuit. మళ్ళీ యాజ్ ఇట్ ఈస్ ఇక్కడ ఈ 4 ఓమ్స్ ఉంటుంది ఇక్కడ అంతే. అంటే ఈ ఏబి దగ్గర నుంచి లెఫ్ట్ సైడ్ ఎంత పెద్ద సర్క్యూట్ ఉన్నా కూడా దట్ వీ కెన్ రీప్లేస్ విత్ ఏ సింగిల్ కరెంట్ సోర్స్ ఇన్ పారలల్ విత్ నార్టన్స్ ఈక్వలెంట్ రెసిస్టెన్స్. దట్స్ ఇట్. అదే నార్టన్స్ థియరం. Okay, clear? Is it clear, Nana? Shall I stop? You have any doubts in the sign conventions? Okay, any doubts in the sign? Any doubts? Sir, sign level, gani practical voltage and ten, sir. Enta amma? Practical voltage and ten, sir. Practical voltage and ten? Yeah, and then what? Practical voltage and ten. Practical voltage and general, how much you will get domestic voltage? 230 volts వస్తుంది మనకి. ఓకే సార్. ఇప్పుడు మనకి డొమెస్టిక్ సప్లై, మనకి హౌస్ హోల్డ్ సప్లై వస్తుంది కదా. ప్రాక్టికల్ వోల్టేజ్ అంటే ఏంది? వోల్టేజ్ అంటే నీకు డిసి వోల్టేజ్ ఉంటుంది, ఏసీ వోల్టేజ్ ఉంటుంది. ఏది ప్రాక్టికల్ వోల్టేజ్? డిసియా? ప్రాక్టికల్ వోల్టేజ్ ఏసీయా? ప్రాక్టికల్ జనరల్ గా సార్, క్వశ్చన్ ఎక్స్ప్లెయిన్ అబౌట్ ఐడియల్ ప్రాక్టికల్ వోల్టేజ్ అండ్ కరెంట్ సోర్సెస్ అని ఉంది సార్. ఒకటి అంటే మీనింగ్ ఏంది? అవునా, నేను కూడా నాకు ఇంతకుముందు ఇది రాలేదు వాడు. జనరల్ గా డొమెస్టిక్ సప్లై వోల్టేజ్ అయితే మనకి 230 వోల్ట్స్ వస్తుంది. ఓకే సార్. ఓకే, ఐడియల్ అంటే
ఇక్కడ నిన్న కొంతమంది డౌట్స్ ఉన్నారని ఈ రోజు స్పెషల్ క్లాస్ పెట్టి కవర్ చేశాను. మళ్ళీ మీకు థరోలీ ఎక్స్ప్లెయిన్ కావాల్సిన మెటీరియల్ ముట్టాను అన్ని చేశాను. సో మీరు ఇచ్చేటప్పుడు ఏదైనా చెప్పుడు మీరు కొంచెం ఇది స్పెషల్ క్లాస్ పెట్టాలి చూసింది ఇద్దరు ముగ్గురు గురించి. ఓకే నో ప్రాబ్లం, మీకు రివ్యూ అయినట్టుగా ఉంటుంది. దిస్ విల్ హెల్ప్ యూ ఫర్ ద ఫస్ట్ ఇంటర్నల్ ఎగ్జామ్. సో దీని గురించి డెప్త్గా ఉంటుంది అని అనుకోదు, ఇది ఓన్లీ జస్ట్ బేసిక్స్ అంతే. మీకు అంతగా డెప్త్గా ఏముండవు, సింపుల్ సర్క్యూట్సే ఉంటాయి. మీకు ఆ పొలారిటీస్ సైన్ కన్వెన్షన్స్ తరువుగా ఉంటే చాలమ్మ, మరి ఏది కేవీఎల్ అని చేయొచ్చు, కేసీఎల్ అని చేయొచ్చు. ఓకే జస్ట్ హోల్డ్ ఆన్, ఐ విల్ టేక్ ద అటెండెన్స్. సార్ సెకండ్ యూనిట్ లో చిన్న ఇన్ఫర్మేషన్ కావాలి సార్. ఆ చెప్పినాను సార్, సెకండ్ యూనిట్ మొత్తం డెరివేషన్స్ అడుగుతారా సార్, లేకపోతే ఓన్లీ ప్రాబ్లమ్స్ అడుగుతారా సార్? అదే నేను ఫస్ట్ ఇది సబ్జెక్ట్ స్టార్ట్ చేసినప్పుడు చెప్పానమ్మ, ఐఎమ్ బిలాంగ్స్ టు ఈసీ ఫ్యాకల్టీ, ఐఎమ్ నాట్ ద ట్రిపుల్ ఈ ఫ్యాకల్టీ. నేను అంటే మీకు తెలియాల్సింది ఏంటంటే, మీకు ఉన్న ఈ బీడబ్ల్యూఈ సబ్జెక్ట్లో ఫస్ట్ యూనిట్ ఒకటే, ఫస్ట్ యూనిట్ ఏదైతే ఉందో అది ఒక్కటే ఈసీ బ్రాంచ్కి సంబంధించింది. ఓకేనా? ఓకేనా? అంటే మీరు ఏదైనా డౌట్ అడగాలనుకున్నా కూడా నన్ను ఫస్ట్ యూనిట్కి ఏది సంబంధించినా కూడా నన్ను అడగండి. దాంట్లో సెకండ్ యూనిట్ మొత్తం కూడా అదర్ ఫ్యాకల్టీ మీకు చెప్తున్నారు కదా, ల్యాబ్ చెప్పేశారు, అతను అడగాలి. నా పేరు నరసింహారావు, ఫస్ట్ యూనిట్ ఓన్లీ ఫస్ట్ యూనిట్ ఒక్కటే నేను చెప్తాను అంతే. ఫస్ట్ యూనిట్ సెకండ్ యూనిట్లో కొంచెం ఒక కొన్ని అవి ఉన్నాయి కదా, అవి అంతవరకు ఫస్ట్ యూనిట్ లో మీకు ఏ డౌట్ ఎగ్జామ్ లో డెరివేషన్స్ అడుగుతారా అని అడుగుతున్నాను సార్. అంటే నేను చెప్పేది అదే నాన్న, నేను ఫస్ట్ సెకండ్ యూనిట్ నేను ఇవ్వను కదా, సార్ ఇస్తారు కదా. ఫస్ట్ యూనిట్ లో అయితే మీకు చెప్పిన సర్క్యూట్ లో అవే నేను చెప్పిన నోట్స్ నుంచే వస్తాయి ప్రాబ్లమ్స్. అదర్ దాన్ దట్ యూ డోంట్ క్లాస్ నోట్స్ నుంచి తప్పితే వేరే ఏమి ఉండదు, జస్ట్ వాల్యూస్ మార్చుకోండి. మళ్ళీ సార్ అడిగితే, సుబ్రహ్మణ్యం సార్ అడిగితే చెప్పండి, ఫస్ట్ యూనిట్ లో డౌట్స్ నేను క్లారిఫై చేశాను. బీడబ్ల్యూ మొత్తం అనొద్దు, క్లియర్ కట్ గా చెప్పాలమ్మా. ఒక అడిగినప్పుడు మీరు నిన్న ఐదు పోస్ట్ చేశారట కదా, ఏం ఫిల్ చేశారమ్మ ఫామ్, విచ్ ఫామ్ మీ ఫిల్డ్? హలో బాబు చెప్పండి అన్న, ఏం ఫిల్ చేశారు ఫామ్? హలో అర్థం కాలేదు వాయిస్, క్లియర్ లేదు. ఎంత కంప్లీట్ అయిందన్న? ఓకే ఓకే ఓకే, ఫస్ట్ యూనిట్ లో అయితే మీకు ప్రతి ఏం డౌట్స్ లేవు కదా, క్లియర్? లేవు సార్. ఇప్పుడైతే ఏం డౌట్స్ లేవు కదమ్మా, ఫస్ట్ యూనిట్ నుంచి సైన్స్ సెవెన్ ఏం లేవు కదా. Yeah, I'll read out the absent is roll number 61 absent, 62 absent, 66, 67, 68, 72, 73, 75, 76, 81 absent, 85 absent, 86 absent, 93 absent, 95 absent, 98 absent, 100 absent, 104 absent, 105 absent,
107 absent, 108 absent, 109 absent, 110 absent, 111 absent. That's it, ma'am. Okay, thank you. You can log off now. Doubts into which one, otherwise you can log off. సార్ చెప్పన సార్, నాకు ఒకసారి సూపర్ పొజిషన్ మెటీరియల్ మొత్తం గూగుల్ టెస్ట్ అంటే ఎట్లా క్యాలిక్యులేట్ చేయాలి చెప్తాను. ఒక్క నిమిషం మీరు అటెండెన్స్ తీసుకొని చెప్తాను.